เจริญพรมาเห็นหน้าโยมศรัทธาพี่น้องใหม่ พี่น้องไกลพี่น้องใกล้กะไหลเข้าว่าอ่างมา โยมพ่อลุงโยมแม่ป้า น้าบ่าวทั้งเอาอา ม่วนสีกาคณะนางหมู่สตรีทั้งสาวน้อย มารอคอยเอาใจตั้งโยมทั้งหลาย มารอฟังนักเทศน์ดังคณะใหม่ หากโยมพ่อโยมแม่ยังจื่อจำหลานบ่ได้ หลานสิให้ว่าที่น้ำ สำนักเทศน์ ศิษย์สอเสียงธรรมวัดกองศรีบ้านมูลนาง ตำบลโพธิ์ชัย อำเภอโคกโพธิ์ชัย จังหวัดขอนแก่น มื้อนี้นำนิทานเรื่องหยัง ครูบาอาจารย์มีไผแน่ ก็สิได้แนะนำน้อใหญ่น้อ ธรรมาสน์ทางขวามือผู้ลูกนั่งอยู่หน้ากองบุญเด้อใหญ่เด้อ ขาวเปิ้นเวิ้นนั่งสีตอหลอสีละลอนั่นแหละใหญ่ พระอาจารย์สุริยันเสียงพิณ วัดอยู่ไส พำนักอยู่ไส อยู่บ้านวังเจริญ ตำบลวังหินลาด อำเภอชุมแพใหญ่ มื้อวานก็เทศน์นำกันอยู่พู้น ทั้งหนองสองห้อง ดีอยู่มื้อนี้เย็นสวยๆ ใหญ่เอ้ย มื้อวานขออาบน้ำ ปานเทศน์อยู่กลางทะเลทราย มันฮ้อนเต้นใหญ่ มื้อนี้บุญหลายนี่ล่ะ เพิ่นว่าบุญมาเทศน์ก็ได้เทศน์ในหม่องเย็นๆ ดีหลายใหญ่มื้อเนี่ย ทั้งท่านอดีตนายกเพิ่นจัดให้ เพิ่นย้านพระฮ้อน ธรรมาสน์กลางที่บ่ทันมาในใหญ่ ก็บ่อื่นบ่ไกล ญาติโยมบางคนบางท่านอาจจะรู้จัก เพิ่นก็มีชื่อเสียงเรียงนามว่าพระอาจารย์พนมรัตน์ ปิยะสีโล อยู่พุ้นละทางวัดตำปะขาว อำเภอบ้านไผ่ จังหวัดขอนแก่นนี่ล่ะใหญ่ คิดว่าอีกสักครู่คงมาฮอดเนาะใหญ่เนาะ สำหรับผู้ลูกผู้ที่เว้าแวะๆ อยู่นี่ ถือว่าพาลูกพาหลานหลายคนอยู่นี่ หลายท่านอยู่นี่ก็คงสิรู้จัก บ่ไกลบ่ไกล พ่อไก่บินตก เจ้าอาวาสเจ้าสมภารวัดกองศรีบ้านมูลนาคใหญ่ ผู้ลางคนก็สิบ่ทันเคยเห็นหน้าก็สิมีเด้เนาะใหญ่เนาะ มื้อนี้นำนิทานเรื่องหยัง เอา เรื่องบ่เอาอื่นเอาไกลเนาะใหญ่เนาะ เอานำนิทานเรื่อง ไหใหญ่ล้นไหน้อยบ่เต็ม เอา ผู้ใดเคยฟังแล้ว เคยฟังไปใหญ่ ไหใหญ่ล้นไหน้อยบ่เต็ม ยังมีแม่เกสินีเล่านั้นเป็นแม่หม้าย ผัวตายหนีจาก เลี้ยงลูกน้อยแลงเช้าตางหน้าผัว นอนยามกลางคืนลาวก็ฝันเห็นหน้าผัวลาวใหญ่เอ้ย แม่ใหญ่เกสินีลาวเป็นแม่หม้าย มีลูกอยู่สองคน ยามกลางคืนนอนมือกายหน้าผาก คือยัง โอ้ย คือยังเฒ่าอันนั้นสิคืนมาเด้น้อ ลาวว่า คิดไปคิดมาค่อยๆ แข้งๆ กะ โอ้ย เฒ่าอันนั้นตายไปแล้ว ซะมามิดมามี วันที่ 16 ก็คือบ่มาบอกเลขแน่ วันที่ 1 ก็คือบ่มาบอกเลขแน่ ลาวว่า ลาวคิดฮอดผัว อยากทำบุญ แต่ลาวบ่ทันมีเงิน มีลูกอยู่สองคนใหญ่ ลาวก็เลี้ยงลูกแกมบ้านแกมเมือง รับจ้างตัดอ้อยแน่ รับจ้างเสียหญ้ามันแน่ ขายส้มผักแน่ใหญ่ เลี้ยงลูกมาจนใหญ่ เป็นสาวเบิด ลูกสาวทั้งสองคน ผู้ใหญ่กับผู้หญิง ผู้น้อยกับผู้หญิง สาวซาสาวลือบ้านสมอโนนทันเฮาใหญ่ มีลูกผู้ใหญ่ชื่อว่าจันที ลูกผู้น้อยชื่อว่าจันทา สำหรับตำแหน่งหน้าที่ของแม่เกสินี มอบให้ทั้งพระอาจารย์สุริยันเสียงพิณเด้อใหญ่เด้อ เป็นผู้รับตำแหน่งหน้าที่ของแม่เกสินีหญิงหม้ายบ่มีผัวใหญ่ เชียร์ลาวเด้อ ผู้ใดเป็นแม่หม้าย สำหรับตำแหน่งหน้าที่ของสาวจันทา ลูกสาวหล่าแม่เกสินี มอบให้ทั้งพระอาจารย์พนมรัตน์ ปิยะสีโล รับตำแหน่งหน้าที่ลูกสาวหล่าสาวจันทาแม่เกสินี สำหรับผู้ข้ามีปัญญาหน่อยถอยปัญญาลง พระอาจารย์ยศธรรมสาโล รับตำแหน่งหน้าที่ของลูกสาวใหญ่สาวจันที บัดนี้สามก่อนเศร้าบ่ยังอยู่ดี หันเข้ามาฟังเรื่องเอาความก่อนออกมากล่าว เว้าเป็นเสียงยาวๆ ฝากประชาพี่น้องศรัทธาท่านได้รับฟัง ณ วโรโอกาสบัดนี้ เริ่มหน้าที่แรก หน้าที่ของแม่เกสินีใหญ่ แต่ว่าก่อนสิเข้าหน้าที่ของแม่เกสินี สิให้ทางพระอาจารย์สุริยันเชิญวิญญาณของคุณพ่อ สุพรรณสามหมอมากินข้าวกินน้ำ มาฟังเทศน์ฟังธรรม มาเบิ่งพี่เบิ่งน้อง ว่าผู้ใดมาแหน่บ่มาแหน่ ผู้ใดเป็นตาบอกเลขบ่บอกเลข แล้วก็สิมาเบิ่งเนาะยายเนาะ มารอรับเอากองบุญกองกุศล หลังจากนั้นก็สิให้ทางพระอาจารย์พนมราช เชิญดวงวิญญาณของคุณพ่อสุพรรณสามหมอขึ้นสวรรค์ชั้นฟ้านำเจ้าพ่อพระอินทร์ หลังจากเทศน์จบแล้วเนาะยายเนาะ เอา บัดทีนี้ก่อนสิเข้าสู่นิทานธรรมเรื่องไหใหญ่ล้นไหน้อยบ่เต็ม นิมนต์ทางพระอาจารย์สุริยันเป็นผู้เว้าผู้ว่าในการเชิญวิญญาณของคุณพ่อสุพรรณสามหมอมากินข้าวกินน้ำ มาฟังเทศน์ฟังธรรม นิมนต์ครับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัพพะทานัง ธัมมะทานัง ชินาติ บัดนี้อาตมาภาพได้รับแล้วซึ่งหน้าที่ของผู้เป็นมารดา ในหน้าที่ของแม่เกษินี ในนิทานเรื่อง ไหใหญ่ล้นไหน้อยบ่เต็ม ดังพระคุณเจ้าพระอธิการยศ ธรรมสาโร เจ้าสำนักเทศน์เสียง ศิษย์ ส.เสียงธรรม โคกโพธิ์ชัย บ้านมูลนาค ท่านมาสมมุติแล้ว บัดนี้เพื่อไม่เป็นการเสียเวลา จะได้ดำเนินหน้าที่ของตนสืบต่อไป แต่ก่อนนี้จะได้ว่าอัญเชิญดวงวิญญาณเพื่อเป็นเกียรติให้แก่ดวงวิญญาณ และให้เกียรติแก่ญาติโยมผู้เป็นเจ้าภาพ ได้รำลึกนึกถึงผู้เป็นบิดา ผู้ก่อเกิด ผู้มีพระคุณให้กับลูกกับหลาน เพื่อจะได้ระลึกนึกถึงคุณของท่านสืบต่อไป ดังอาตมาภาพจะได้ดำเนินหน้าที่ของตนก็มี ณ กาลบัดนี้ เอาตีฆ้องสามมุยนะโยมแม่นั่งใกล้ฆ้องเด้อ จะผัดนี้ผัดหน้ามีท่าสู้ จะผัดเพี้ยนมฤตยูหาได้ไม่ กองทัพของพญามัจจุราชกาดเกรียงไกร ใครจะสู้นั้นได้ไม่มีเลย นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมา สัมพุทธัสสะ จบนะโมสามบัน อภิวันทนาวาส กราบพระบาทพุทธเจ้า องค์เงาผู้เปี่ยมคุณ คารวะน้อมธรรมภาคคำสอน อีกพระสงฆ์ผู้ทรงศีล ผู้ภาคเพียรดอกตรงแนว รัตนังเนาะไตรแก้วสามประการ สิงสา 10 นิ้วของผู้ข้า ประนมน้อมดอกเนบเนา บัดนี้ข้าพระเจ้าสิได้เล่าดอกคำกลอน เป็นคำสอนพระสัทธาศาสดาองค์ล้ำ ได้แก่ธรรมที่เรียนแล้วมาเป็นแนวดอกเผยแผ่ ให้แก่ญาติพี่น้องผู้ข้าของดอกบวงกำ เอาธรรมพระองค์นั้นเลิกล้ำยากสิกล่าว พรรณนาผู้ปัญญามหาศาลจงวิจารณ์เห็นแจ้ง สามารถแจ้งเนาะไขสีศาสนีสีกระจ่าง ผู้ปัญญาเบาบาง เช่นดังข้าพระเจ้าสิบกพร่องดอกป่องแผ้ว จึงได้คารวะแก้วขมาโทษจอมไตร ขออภัยอโหสิบาปอย่ามีมากบัว จังว่าความดอกหมองมัว ในใจให้สิ้นสว่าง สิ่งทั้งปวงให้จงแจ้ง แสดงได้คู่สู่แนว แล้วโยมพ่อโยมแม่ผู้ทำบุญดอกมื้อนี้ ลูกๆ หลานๆ เจ้าภาพทั้งหลายนี้ก็ดี เอาในมื้อนี้มาปรารภถึงคนตายพ่อแม่เอ้ย แล้วจึงว่าสาธุเด้อ ขอให้พวกเจ้าได้สมดังมโนรส ปรากฏในเมืองคนอย่าทุกข์จนดอกเงินใส ให้โยมพ่อโยมแม่นี่ละตุ้มลูกเต้าตาพองเท่าหมื่นวัดสาม คันแม่นทำการค้า หากำไรก็ให้ได้ดอกง่ายๆ ขายเป็ดย่างไก่ย่างสตางค์นั้นให้ลังหุม ขายขนมข้าวต้มผัดหมี่แตงโม สิงคโปร์ขนมพองทั่วดินดอกหรืออ้อย สิขายทองขายสร้อย นาฬิกาเสื้อใหญ่ เงินให้ไหลดอกเวินเวิน เข้าถงเจ้าคู่สุโยม เด้อ เด้อแม่เด้อ เด้อ สาธุ เอาแม่ยาย สาธุ เอาบัดนี้เด้อ สิอัญเชิญดวงวิญญาณของอีพ่อเราสะก่อนแม่ใหญ่ เพื่อเป็นเกียรติให้ลูกให้หลาน เพิ่นสิได้มาชมงาน มาอนุโมทนาบุญนำลูกนำหลาน ลูกหลานผู้เป็นเจ้าภาพได้ยินเสียงซื่ออีพ่อเฮาแล้วก็มากินมาทานเด้อ แสดงถึงน้ำจิตน้ำใจ แสดงถึงความกตัญญู ตามกำลังศรัทธา ปอนสยามพาโลดแม่ ได้บุญได้กุศล เพิ่นว่าการทำทานคือการให้ กำจัดภัยความตระหนี่ รักษาศีลกระทั่งดี กำจัดความโหดเหี้ยน ให้ทำสร้างแต่งเอาเด้อ นี่ อันพระคุณบิดามารดามากมาย ไม่มีสิ่งเปรียบปานสันกล่าวหาง พระคุณล้ำเหนือคำอุปมา พระสุธาเบื้องบนไม่เท่าเทียม แม้นเอาเขาพระสุเมรุราช เป็นปากกาเขียนวาดอักษรสี เอาน้ำหมึกเป็นปากกาวาดวารี มาเขียนที่ชมโบราคุณบิดา อนิจจาสังขารามันไม่เที่ยง เกิดมาแล้วต้องตายเกลี้ยงไม่เหลือหลอ จะมั่งมีอยากเห็นใจตายไม่รอ ตายทั้งหมอผู้เยียวยารักษาคนนะ โอ้ปราสาทราชวังอย่างรากลึก พร้อมทั้งตึกเขื่อนโล่งโคลงเหล็กหินนะ ในที่สุดล้วนถล่มจมลงดิน พร้อมสูญสิ้นแตกสลาย แปรกายไป ในตอนนี้ขอเชิญดวงวิญญาณ คุณพ่อสุพรรณสามหมอข้อยนี่แล้ว อ้าว ผู้ที่ตายไปแล้วนั้น จงฟังเอ่ยสำเนียง เด้อพ่อเด้อ นี่คือเสียงโฆษณา จากพระอาจารย์สุริยัน อภิญาโณ จงจำความเด้อเอาไว้ หนอโยมพ่อ ยามฟังฉันดอกชี้แจง อย่าฟังเฉยดอกเป่าแหลง ให้จำไว้สู่ประการ คือว่าในมื้อนี้ลูกหลานเจ้าภาพท่าน ยกตัวอย่างนางวัดในสุข มงกุล มงคลกุล บุตรสาวบุตรเขย เจ้าภาพหลักเจ้านี่แล้ว อยู่ทางบ้านได้สร้างก่อกองกุศลเด้น้อง โอ้ย มีฝูงชนมาในงานมากมายดอกไม้รวม โอ้ย ได้นิมนต์เจ้าหัวล้าน จารย์ยศธรรมสาโล จารย์สุริยัน จารย์พนมรัตน์ คณะศิษย์สอเสียงธรรมนี่แล้ว อยู่ทางบ้านมูลนาค ตำบลโพธิ์ชัย อำเภอโคกโพธิ์ชัย จังหวัดขอนแก่น มาแสดงดอกเทศน์และประสงค์ตั้งดอกซอยงาน โอ้ย โอ้ย เมื่อวิญญาณพ่อสุพรรณสามหมอนี้นะ ได้ยินเสียงนี้แล้วให้รีบด่วนมาไวเปียงเด้อพ่อเด้อ นี่คือเสียงโฆษณาเป่าเตือนอยู่ทางใต้ อ้าว เมื่อดวงวิญญาณคุณพ่อได้ยินเสียงดอกนี้แล้ว ได้ยินเสียงประกาศเป่า ขอให้รีบดอกฟังฟ้าว มาถอนเจ้าแล่นไว ลูกและหลานญาติพี่น้องต่างกะต่างดอกทาไว้ ขอเป็นห่วงคะนิงหา จึงให้ตัวอัตมัง อัตมังอื่นเทนทะเลงตัน แม่นเดินทางคนละเส้น บ่เห็นกันกะแล้วแต่ พ่อสุพรรณสามหมอข้อยนี่ โอ้ย ความเป็นพ่อเป็นแม่ ความเป็นลูกและเต้า บ่มีได้บินสลายนะ อ้าว เมื่อเจ้าตายไปแล้วนั้น ต่างกะทุกข์อกเหลือดีเด้น้อง มีแต่โศกะหมอง หวังคะนิงดอกน้ำพร้อมเนอ ญาติพี่น้อง ลูกลูกหลานหลาน ยินยอมให้ แล้วฮักหอมอยู่คือเขา บ่มีเบาบางบกขาด ปรารถนาอยากพบพ่อ โอ้ยเห็นหน้าอยู่เสมอ นะ ว่ามันเด้อ ดวงวิญญาณพ่อสุพรรณสามหมอข้อยนี่เอ้ย โอ้ เศร้าโศกดอกโศกามนา มาเอาบุญเอากุศล แล้วยืนโมทนาน้อมนา ลูกและหลานของเจ้ายินยอมให้แก่เจ้าไปบ่เพียงที ในมื้อนี้แถมสมภารแล้วบัดนี้ ให้ตนเจ้าได้รับผลเด้อพ่อเด้อนา มารับเอากองบุญเจ้าเด้อ อีพ่อสุพรรณสามหมอเอ้ย ลูกหลานระลึกนึกถึงคุณ ได้กตัญญู ได้กตัญญูต่อพระพุทธศาสนา พร้อมได้ทานธรรมะ แล้วได้กินได้ทานจตุปัจจัยไทยธรรมทั้งหลายทั้งปวง ย่อมอบให้ มื้อแลงก็มาเบิ่งหมอลำนำกันม่วนๆ มื้อนี้มาฟังเทศน์สาก่อน นำพ่อแม่พี่น้องชาวบ้านของเฮาให้ได้บุญได้กุศลหลายๆ ขอให้ลูกหลานกินบ่ไหวใช้บ่เบิดในปัจจุบันและอนาคตกาลเบื้องหน้าโน้นเทอญ มาเด้อพ่อเด้อ มาเอาบุญเอากุศล แล้วยืนโมทนาน้อมนา ลูกและหลานยินยอมให้แก่เจ้าไปบ่แพงที พ่อสุพรรณสามหมอเอ้ย หากตกด้วยอเวจี ขอให้ยมราชเจ้าไว้เฝ้าดอกปอยมา เอ้ย อย่ากักขังหน่วงเหนี่ยวไว้ มันสิถ่วงเวลาการ ลูกและหลานได้ทำทานไปหา ถืกของโบราณเอ้ยแล้วนะ บ่เสียดายดอกหยังแล้ว คิดฮอดหลายเอานี้ หากได้ยินคันเสียงนี้ ให้ฟ้าวมาทันที มวลลูกหลานญาติพี่น้องทุกคนนั้น กะสันโอ้เป็นห่วงหลายนะ แม่นว่าตนตัวเจ้าสิรังเกียจเคียดแค้น ให้แก่ไผก็ตามอย่าง ขอให้ลืมมันสา ยกอโหดอกสิให้ เอาอย่าได้เก็บดอกเอาไว้ เรื่องหลังๆ ครั้งก่อนเก่า สั่งผู้ใดก็ให้ถอน เครียดให้ไผก็ให้ถิ่ม อย่าเก็บไว้ดอกใส่ใจเด้อพ่อเด้อ ขอจงยกโทษให้ บ่ถือโกรธนั้นพ่อนิด เพิ่นคิดฮอดทุกวันคืน ได้จมหาทุกแลงเช้าเนอ ฮู้อยู่ดอกว่าผู้ตายสิบ่ฟื้น คืนมานั่งฟังธรรม คืนมาทำกองบุญดอกดังเฮาเจ้าวันนี้เนอ ตายเป็นผีหนีไปแล้ว ขอให้ดวงวิญญาณมารับรู้ดอกนำแน่นเด้อ โอ้ย พวกลูกหลานพ่อแม่ญาติพี่น้องอยู่บ้าน ทำบุญสร้างดอกสงหาม มีทั้งเสื้อดอกและผ้า เครื่องนุ่งดอกของกิน อีพ่อเอ๋ย มีอาหารหวานข้าว โอ้ย คู่สู่แนวเพิ่นเตรียมไว้นะ หรือเจ้ามาบ่ทันได้ ใช้หนี้เก่าบ่ทันบางเด้อพ่อเด้อ บุญจงเป็นหนทาง โอ้ย ซอยช่วยนำอยู่เด้อ ดวงวิญญาณคุณพ่อสุพรรณสามหมอ เอ้ย แม่นวิญญาณตกใต้ ให้บุญแล่นไปนำเฟือเด้อพ่อเด้อ ดวงวิญญาณไปตกเหนือ ให้บุญแล่นนำคำนา โยมผีบ้านเพิ่นจับเจ้าลงในหม้อ พอมีทางได้แก้ซอย บุญจงเป็นปัจจัย เขาอภัยให้เจ้า ดอกมาบ้านนั้นชั่วคราวนะ ว่ามันเด้อ โอ้ย มาถึงเฮือนที่เคยขึ้นนะ อย่ายืนเมินอยู่ทางอื่น ลูกและหลานญาติพ่อแม่พี่น้อง ผู้เพิ่นมาฟังเทศน์ เพิ่นหลีกทางให้เจ้าแล้ว อย่ายืนนิ่งดอกอยู่ไกล ว่าพ่อสุพรรณสามหมอเอ้ย โอ้ย ยับเข้ามาใกล้ใกล้ ใกล้ใกล้เข้ามาสู่ดอกในเฮือนเด้อ ญาติกาวงศ์วาน เพิ่นนั่งคอยอยู่ทั้งบ้านนา หรือสิมาทั้งอาจปรำพระเทศอยู่ ญาติพี่น้องรวมกันเป็นดอกหมู่หมู่ ทั้งคุ้มเหนือและคุ้มใต้ พากันหุ้มดอกอังอองนา มาฮอดแล้วเชิญเจ้ากินข้าวน้ำ นุ่งผ้าผ่อนแพสบายเด้อพ่อเด้อ ผ้าพื้นดี เสื้อพื้นงาม ลูกแต่งหลอกคอยเจ้านา ว่ามาเด้อ มากินปลา มากินข้าว โภชนังลูกหลานแต่งนา โอ้ยเด้น้อง เพิ่นทำบุญปุนแปง แปรเป็นของทิพย์แล้ว มากินทอนให้อิ่มน้ำนา นอกจากกินข้าวน้ำแล้ว ฟังเทศน์ทำนองเสียงเด้อพ่อเด้อ เรื่องบาปบุญคุณนอ ก็กุศลดอกพุนเพิ่มนา ให้เต็มดีเต็มเติมแล้ว ไปนั่งปลาบปลื้มอยู่เทิงฟ้าทาวิมานนา ว่ามา เด้อ ว่ามาเด้อ โอ้ย พ่อเอ้ย ดวงวิญญาณดอกของเจ้านา มาหาก่อมาหาเงา มาหาซุมพี่น้องเก่านา เอ้ย ถึงบ่ได้ปากเว้า โอ้ย ถามสอกกะบ่ถึงนา ขอให้เทพผู้สัตย์ซื่อรีบปล่อยมาไว้เปียงแน่ดึง อย่าได้เครื่องประการใด ประการใด ลูกหลานคอยอยู่ทางบ้านเนอ พ่อเอ้ยพ่อ แม่เอ้ยแม่ ในตอนนี้ดวงวิญญาณมาฮอดแล้ว กองบุญดอกคือบ้าน โอ้ย ดวงวิญญาณมาฮอดแล้ว กองบุญดอกคือว่า เอาละเนาะ ดอกซ้ำนี่ บัดตอนท้ายสิส่งคืนนะ เว้ากันอย่างตื้นๆ ฟังเทศน์ไปจนจบ จั่งค่อยกลับดอกมาพบ ส่งดวงวิญญาณท่านนะ เอาละเนาะ ตอนนี้ ขอเซาที่ไว้นี่ก่อน หยุดพักผ่อนไว้แต่เพียงดอกซ้ำนี้ บัดตอนท้ายนะ สิส่งคืนแล้วละนำนะ สัตว์ทาง นั่นแล้ว สาธุ ดวงวิญญาณ คุณพ่อสุพรรณสามหมอ ให้มาเบิ่งงานลูกงานหลานได้จัดทำบุญกองกาลกุศลในมื้อนี้ ให้ลูกให้เต้าลุล่วงไปด้วยดี ให้เกิดบุญให้เกิดกุศล อย่ามีเพศมีภัยสิ่งใด มากำมากายมากวน ขอให้บุญกุศลจงเต็มดีเพิ่มพูน ทุกสิ่งทุกประการด้วยเทอญ สาธุ เอา ให้เกียรติแก่ดวงวิญญาณคุณพ่อเพิ่นแล้วแม่ใหญ่ บัดนี้หันเข้ามาในนิทานธรรมบุคลาธิษฐาน ยกบุคคลเป็นที่ตั้ง เป็นตัวอย่าง ว่าผู้นี้นี่ดีบ่ เฮ็ดจั่งซี้ดีบ่ นิสัยจั่งซี้ ทำแบบนี้มันดีบ่ เปรียบเทียบให้เบิ่ง เห็นกันง่ายๆ มื้อนี้อาตมาภาพได้รับแล้วซึ่งหน้าที่ของแม่เกษินี เป็นผู้เฒ่า หมู่แม่ใหญ่เป็นแม่ เป็นผู้ปกครอง เป็นเจ้าบ้านก็ว่าได้ แต่ว่าเป็นแม่หม้ายผัวตายหนีจาก มีลูกสาวลูกนางแขนข้างอยู่สองคน ชื่อว่าจันที อันนี้คนพี่ จันทานี่คนน้องเด้อแม่ใหญ่เด้อ เหตุการณ์สิเป็นไปจั่งใด ก็ขอเรียนเชิญญาติโยมพุทธบริษัททั้งหลาย จงตั้งใจสดับตรับฟังพระสัทธรรมเทศนาในนิทานสืบต่อไป ก็มี ณ กาลบัดนี้ อตีเต กาเล ในอดีตกาลนานมาแล้ว ณ หมู่บ้านประจันตคาม แขวงเมืองพาราณสี มีครอบครัวหนึ่งอยู่กันเพียงสามคน ผู้เป็นแม่ชื่อว่าแม่เกษินี มีบุตรีสองคน คนพี่ชื่อจันที คนน้องชื่อจันทา ส่วนบิดานั้นได้ตายไปตั้งนานแล้ว พูดถึงด้านความเป็นอยู่นั้น อยู่ในขั้นพอมีพอกิน มีที่ดินไร่นาสวนพอที่จะแบ่งส่วนให้กับลูกสาวทั้งสองคนได้ แม่ใหญ่เป็นผู้มั่งผู้มีเติบอยู่ เหลียวเบิ่งเฮือนซานบ้านซองข่อยโลด โอ้ย จะแม่นหลังใหญ่งามร่มเย็น เป็นบุญเป็นกุศลได้จั่งใดปานนี้เนาะ เฮือนหลังใหญ่ แม่ใหญ่ผัวเฮ็ดไว้ให้ซั้นเด้ เฮ็ดไว้ให้แล้วลาวก็ตายหนีจากซ้ำ แม่ใหญ่ ก็เลยเป็นแม่หม้ายผัวตายหนีจาก ประกาศเด้อ ผู้ใดทรงสิมีอายุ ผู้ใดทรงสิมีงานมีการ ผู้ใดทรงนิสัยดีนั่น เปิดรับสมัครสามีอยู่นะจ๊ะ แม่ใหญ่เกษินีนี่เด้อ พิจารณากันเด้อ อยู่ผู้เดียวก็เหงาอยู่เด้เนาะแม่เนาะ เอาแม่ใหญ่ได้โอกาสดีสิเอิ้นลูกเอิ้นเต้ามาเว้ากล่าวจาเบิ่งกันนะ จันทีจันทาเอ้ย ลูกหล่า อยู่บ่นอ โดยเฉพาะลูกสาวหล่าข่อยเด้อ แม่ใหญ่เอ้ย จันทีจันทาเอ้ย เพิ่นว่าเป็นสาวนี่สำคัญมารยาทเด้อ เก กิริยาวาทเว้า สอง เจ้าให้ค่อยเจียม คนสิงามงามอยู่ใจ ใช้ใบหน้ากิริยาให้สวยตอบ กรอบธรรมเนียมเพิ่นขีดไว้ อย่าเกินล่วงมันบ่ดี เข้าใจบ่จันทาลูกสาวของแม่ สืบลำดับพระสัทธรรมเทศนาพุทธวโรกาสบัดนี้ อาตมาภาพผู้ได้รับแลซึ่งยาจนากรรมสมุทรสมัญญาฉันทานานุมัติ จากพระเดชพระคุณธรรมาสน์นุนนายกโยนโอนตำแหน่งให้อาตมาภาพ ได้รับตำแหน่งหน้าที่ของสาวจันทาบัดนี้หน้าที่นั้น ได้เวียนวกตกมาถึงอาตมาภาพเป็นที่เรียบร้อยแล้ว เพื่อไม่เป็นการเสียเวลาก็จะได้จับสำเนาเข้าสำนวนทวนบุพประโยคของตนเองสืบต่อไป มีเนื้อในใจความว่า สาจันทาปณะฝ่ายว่าสาวจันทาได้ฟังคำพูดของมารดาเช่นนั้นจึงพูดแย้งออกไปว่า อีแม่เอ๋ย ข้าแต่กฎข้าแต่ข้อประเพณีบอกให้เขียม ข้าตั้งแต่ธรรมเนียมหาเธอมีผู้เบา มาจ่าเว้าสิเจียม ลิ้นบ่ให้จ่าสั่นบ่ แนวข่อยมักก็ให้ข่อยเว้า แนวข่อยจ่าก็ให้ข่อยว่า ซะเป็นหยังแม่ สิข้าแต่กฎข้าแต่ข้อ มันสิได้ผัวนำบ้านนำเมืองเพิ่นจักเทื่อติคะแม่คะ แม่ขา โอ้ย ลูกสาวข่อยก็ได้ยาย ข้าแต่กฎแต่ข้อแล้วสิบ่ได้ผัวนำบ้านนำเมืองเขาพะนะ หล่าเอ้ย เรื่องสิเว้าผู้บ่าวนั่นเว้าได้อยู่เป็นบางคราวเด้หล่า แต่ต้องเตรียมวาจาท่าทีสงวนไว้ ไผประสงค์อยากจะเว้าต้องมาเฮือนหาแม่สั่นตั๋ว บ่แม่นพ้ออยู่ป่าแก่ บ่แม่นพ้ออยู่ป่าแว่ก็แว่เว้าต่อเขา เพราะว่าเฮานั่นเป็นผู้หญ้าผู้ญิง มีแต่ทางเสียกับเสียเด้ลูกหล่าเอ้ย จันที เจ้าก็ฟังแม่แน่อีหล่า อีแม่เอ๋ย สำหรับจันทาบ่ได้ว่าแล้ว ข้าแต่เห็นผู้บ่าวจ้อยกะสิแล่นวนถาม แม่นเห็นอยู่ตามทางกะสิขอจ่าเว้าดอกแม่เอ๋ย คันคนมักคนฮักกัน มันเห็นแต่หน้าเห็นแต่ตา มันกะถืกใจกันโลดดอกค่ะแม่ สิข้าแต่กฎข้าแต่ห้าม ข้าแต่งแต่ธรรมเนียมแบบเจ้าเอ๋ย ปานนี้ข่อยกะสิได้ขึ้นคานทองซะละค่ะแม่ บ่ได้ยินคำโบราณเพิ่นว่าติอีหล่า เพิ่นว่าจั่งใด ลูกบ่ฟังความพ่อความแม่ ผีแก่ลงหม้อนรกพุ้นเด้ แม่บ่ฟังความลูกความเต้า ได้นึ่งข้าวกินเองคือกันล่ะค่ะแม่เอ๋ย เอา คือได้นึ่งกินเองฮะเนี่ย เอา บ่แม่นนึ่งแต่ข้าวซื่อๆแล้ว ซ้ำบ่หนำได้กรอกน้ำใส่ตู้เย็นให้พร้อมพุ้นล่ะค่ะแม่ โอ้ มันบ่เฮ็ดให้แม่กิน คาแต่เคียดให้แม่บัดนี้ เอากะจั่งซั้นตั๊วค่ะแม่เอ๋ย คนมักคนฮักสิมาคากฎคาข้อ เอา อันนั้นอันนี้มันบ่ได้ดอกค่ะแม่เอ๋ย ผูกเฮียนตามใจผู้อยู่ ผูกอู่ตามใจผู้นอน ผู้สิซ้อนก็เอาแต่ผู้สิมัก ก็ยังว่านั่นเด้ค่ะแม่ขา ต้องตามใจผู้อยู่บัดนี้ เฮียนก็ได้บัดนี้ ซั้นตั๊ว หล่า โบราณเพิ่นว่าจั่งซี้เด้ลูก เอา เพิ่นว่าจั่งใด เจ้ามามีโบราณหลายแท้ค่ะแม่ เพิ่นว่าเลี้ยงหมูกินขี้หมู เลี้ยงช้างกินขี้ช้าง โบราณอ้างเพิ่นกล่าวไข เคยได้ยินบ่อีหล่า เอา จั่งใดก็ว่าจั่งซั้น ความหมายอ้างว่าจั่งใด เลี้ยงหมูกินขี้หมู เลี้ยงช้างกินขี้ช้าง จั่งซั้นค่ะแม่ เลี้ยงช้างเพิ่นเปรียบใส่ลูกผู้ชาย เลี้ยงหมูเพิ่นเปรียบใส่ลูกผู้หญิง จ้า เพิ่นว่าลูกผู้ชายเป็นผู้มีกำลังวังชาหลาย เป็นตำรวจก็ได้ คือเจ้าภาพเพิ่นนี่เห็นบ่ จ้า เป็นตำรวจก็ได้ เป็นทหารก็ได้ เป็นรั้วล้อมประเทศให้คนซื่นอกซื่นใจ เพิ่นว่าลูกผู้ชายให้อยู่สร้างเฮือนเหย้าก่อหลัง ให้พ่อแม่ได้อยู่ยั่งได้เพิ่งได้กินดี ลูกผู้ชายหากมีต่อคุณเหลือล้นนี่ ลูกผู้ชายกำลังวังชาเปรียบใส่ช้างใหญ่ ช้างสาร ช้างใหญ่ ช้างโตพุ้นตั๊วอีหล่า อันนี้เปรียบใส่ผู้ชายเด้ จ้า ส่วนว่าลูกผู้หญิงเปรียบใส่หมูว่า เพราะว่าอิหยัง ผู้หญิงนี่เป็นผู้มีกำลังวังชาน้อย เป็นทหารตำรวจบ่ได้ เปรียบเทียบแฮงน้อยคือหมู เพิ่นว่าให้อยู่เฮือนอยู่ซาน ปรนนิบัติพ่อ ปรนนิบัติแม่ ต่ำหูกทอฝ้าย นึ่งข้าวเป่าไฟนี่ เพิ่นว่าลูกผู้หญิงซั้นเด้อีหล่า อันแม่สอนนี่อยากให้ได้ดีเด้เนี่ย เอา เรื่องเจ้าสอนข้อยก็ฟังอยู่ดอก แต่ว่าหั่นข้อยบ่เอาตามใจเจ้า ข้อยเป็นแส้เป็นสาวแล้ว ข้อยมักไผข้อยก็สิเว้าเองกล่าวเองดอก บ่ให้เจ้ามายุ่งมายากนำดอกค่ะแม่ เรื่องผู้สอนหล่อนชายน่ะ จันทาสิจัดการเองดอก หน้าที่ลูกเขยเจ้าน่ะ โอ้ยเนาะ จันทาสิจัดการเองดอกค่ะแม่ โอ้ย นี่ล่ะเนาะ แม่ใหญ่เพิ่นว่าเลี้ยงลูกมันเลี้ยงได้แต่กาย ส่วนใจมันเลี้ยงบ่ได้เด้เนาะ บัดใดคือเพิ่นว่าเนาะ เอา ตามใจเด้อ แม่บอกแล้วเจ้าบ่เชื่อก็จำเป็นละนาง ส่วนว่านางจันทีให้เชื่อคำมารดาอ้างเด้ออีหล่า เจ้าเป็นพี่สาวใหญ่ เจ้าอย่าคือน้องสาวโตเด้อ นางจันทีเด้อลูก ณ วโรโอกาสบัดนี้อาตมาภาพ จะได้ดำเนินหน้าที่ของสาวจันทีสืบต่อไปดังเนื้อในใจความว่า สาธีตาปณะ ฝ่ายว่าสาวจันที ฟังวจีของบรรดาสอน คุณแม่เอ๋ย เรื่องบอกลางสั่งสอนสิ่งใดที่เจ้าสั่งสอนข้อย ข้อยบ่ลืมจักเทื่อ ข้อยเอามาใช้เอามาปฏิบัติอยู่ซุยาม ฉะนั้นแล้วเจ้าบ่ต้องคิดยาก เจ้าบ่ต้องลำบากใจ เชื่อหนูโลดคุณแม่จ๋า ไผเป็นหนูก็เชื่อโลด แต่สำหรับแมวบ่เชื่อเด็ดขาดก็แล้วกันล่ะ หนูสิเชื่อแนวใดก็เชื่อโลด แมวนี่บ่ข้องเกี่ยวเป็นเด็ดขาดเด้อ ค่ะคุณแม่เอ๋ย จันทาเอ๋ย แม่บอกแม่สอนก็ฟังแม่เนาะน้องหล่า อย่าสิเถียงเป็นไร เถียงแจ๊ดแจ๊ดแจ๊ด แม่ได้คำหนึ่ง โตได้ 10 คำพู้น อายไทบ้านไทเมืองเขาแหน่จันทา เจ้าสิมาเว้าเฮ็ดหยังเดี๋ยวนี้ ยายจันทีเอ๋ย แต่ออกโรงเรียนมาผู้บ่าวมาคุยเจ้าจักเทื่อบ่ จักหน่อยเจ้าก็ขึ้นคานซะตั๊ว ซุมื้อนี้ โอ้ย กะเอื้อยเฮ็ดแต่เวียกแต่งาน ก็บ่ได้สนใจแนวหมู่นี้ล่ะจันทา เจ้าเชื่อแต่คำอีแม่นั่นล่ะ เจ้าสิได้เป็นผีเฝ้าเฮือนน่ะ มีลูกมีผัวมันก็ดีพอแฮงแล้วตั๊ว มักผู้ใดก็กล่าวเอาเว้าเอาซะตั๊ว เดี๋ยวนี้มันสมัยซุมื้อนี้มันบ่ได้รอคอยถ่าดอก ซุมื้อนี้มันเสมอกันเบิดแล้ว เจ้าฮู้จักบ่คุณพี่ เฮาเป็นผู้หญิง เป็นผู้หญิงต้องเข้มแข็ง เว้าม่วนๆ จ๊ะๆ ตั๊ว จันทาเอ๋ย หม่องเข้มก็เข้มอยู่ดอก คุณพี่เอ๋ย เพิ่นว่าเป็นหญิงนี่ธรรมเนียมให้มันคล่อง ตีนผมให้ลำเกลี้ยง ตีนสิ้นก็ซ่างมันตั๊ว ซุมื้อเนี่ยค่ะ คุณน่ะ คุณพี่ แม่เอ๋ย เจ้าฟังมันเว้านะแม่ เจ้าบ่อยากอายคนที่เอาแม่เอ๋ย เจ้ามีหยังสิสอน สอนมันกันน่ะแม่ เว้าแล้วบ่ฟังก็สิได้สอนเป็นเสียงยาวอีกซั่นตั๊ว เอาสอนแม่ ฟังเด้ออีหล่าจันทีจันทาเด้อ เจ้าชื่อหยังแม่ เกสินี เอาเจ้าคือว่าชื่อแม่ใหญ่สอนซะ เจ้ามักสอนปานนี้ เช้ามาก็สอน เที่ยงมาก็สอน ค่ำมาก็สอน ซ้ำบ่หนำสิสอนลูกสอนเต้าใส่หน้าคู่หน้าคน เจ้าว่ามันดีซั่นติแม่เอ๋ย บ่อยากย้านลูกย้านเต้าอายคู่อายคนจะน้อยซั่นติ อย่าหลับก็แล้วกัน คือว่าจั่งซั่น กูสิเข้าไปสอนมาในคำฝันลูกพุ้นล่ะ อ้าว ก็โพดโพดโพด เอา มีหยังสิบอกลางสั่งสอนเว้ามาเบิ่งเด้อค่ะแม่จ๋า ฟังเด้ออีหล่าเด้อ โอ้ย ข้อยนายลูกแม่ใหญ่ สิได้เลี้ยงได้เป็นครูเป็นนายคือจั่งเพิ่นซ้ำบ่บุ นี่เฮมเนมนา ในตอนนี้ฟังเนาะตามเรื่อง นิทานธรรมดอกแปลกใหม่ จานทองเพชรเพิ่นเฮ็ดไว้ ให้ฉันได้ดอกเอ้ยกลอนนะ แม่ยาย เพิ่นว่าโลกสิเดือดร้อน ในระหว่างจอกุนเด้น้อง สิวุ่นวายอลหน จักแม่นไผเป็นคนเว้านะ ลูกบ่ฟังคำเฒ่า เป็นนำการเด็กน้อยแก่ โอ้ยเด้น้อ ลูกลื่นพ่อลื่นแม่ ศิษย์ลื่นครู ผู้ลื่นของแม่นสอนได้กะทอสอนนะ อ้าว บ่แม่นโลกเดือดร้อน เป็นนำวางคนผิดครองนะ กะยังมองบ่ตรงจุด โลกโลกาเอียงสุด กะหากยังบ่ตรงเป้านะ กะหากยังบ่ตรงตั้ง ฟังเสียไขดอกหัวคอนะ นิทานธรรมบอกบนเทศน์เรื่องไหใหญ่ล้น ดอกไหน้อยนั้นบ่เต็มนะ ยังกะเล่มจนเกลี้ยงตามเรื่องที่มันมี พ่อกวีทองเพชรผู้เฮ็ดก่อนดอกสอนตาน เป็นผลงานที่ควรค่าแต่งออกมาแบบแปลกใหม่ ถ้าหากท่านสนใจ คิดอยากฟังตลอดเรื่อง อย่าฆ่าตั้งแต่เมานะ ตอนนี้เกสินีเฒ่าเว้าต่อลูกดอกสาวตนแม่ยายเอ้ย ทั้งสองคนสองนางจงรับฟังดอกคำอ้างนะ แนหนทางดอกเอาไว้ จงรับฟังเนาะคำอ้าง แนหนทางดอกเอาไว้ จงสนใจอย่าเกินเลย เห็นแต่ลูกของคนอื่น สองพ่อนางอย่าสู้เด้อ จงฟังข้อที่แม่จ๋า คำเอิงเอิง นะ ลูกแม่เอ๋ย เหลียวขึ้นเทิงต้องเห็นฟ้า เหลียวลงต่ำต้องเห็นดิน หูได้ยินฟังเสียง ส่วนตาไว้แลจ้องนะ น้ำคะนองเต็มห้วย บ่ทันโดนกะล้นฝั่ง คนคะนองตึงตัง บ่ทันโดนกะเมินลม คมพื้นถลอกนาง อ้าว สั่งบอกเกิงลูกแม่เอ๋ย เอิ้นว่าสั่งดอกตาโกง ดงบ่มีเสือสิงห์ พวกหมู่คนสนุกพาย นายบ่มีธรรมข้อ ประชาชนสิเกิดเบื่อ เกลือบ่เข้มเขาสิเอิ้นว่าฝุ่นแป้ง บักนาวส้มบ่อยากแล นะ ความเป็นหญิงที่แท้อยู่กับวาดกิริยา อีกวาจาสำนวนไขอ่อนละไมดอกนวลนิ่มนะ ซ้ำกับพิมพ์เขียนแต้มบ่แซมปนด้วยความซัว สิเอาสู้ดอกเอาผัว ต้องบอกพ่อดอกแม่ฮู้ ปรึกษาเฒ่าผู้เกิดโดน อย่าหนีหลีกผีกพ้น โบราณเพิ่นดอกเตือนสอนนะ นอนบ่ฝันพ้อนิดกะแม่นวินดอกยานว่าง ทั้งที่คนบ่เดินพาย อย่าไปเที่ยวให้เสียบาท ศาสตร์ติที่เรียบร้อย ต้องฟังข้อพ่อแม่สอนนะ อ้าว บ่กินปูน เจ้าอย่าฮ้อน การไว้ปากสิเสียศีลนะ อันราคินของหญิงสาว แม่นอีหยังให้จำไว้ แนวพี่ใจดอกพี่ร่าง ให้ใช้ชมบ่แพงฮูป ผลสรุปกะแม่นแย่ เสียสั้นตำแหน่งหญิงนะ ขอให้เป็นดอกน้ำนิ่งแต่ไหลลึกอยู่ทางใน ยามสิไปเหลือมาให้เบิ่งขาบาดเดินใหญ่ เวลานางเดินภายในสังคมต้องก้มทอม ประชาชนเพิ่นสิหอม พวกคนเฒ่าเพิ่นสิยอง ว่าเฮานั้นระเบียบงามนะ ลูกแม่เอ๋ย อย่าได้เฮ็ดดอกลุ่มล่าม สิเสียเพศอิทธิยา ค่าของคนอยู่วาจา อีกเวียกงานดอกการคำนะ ค่ำแลงมาอย่าไปเล่นสนุกหัวอยู่บ้านเออละ อย่าให้คนเขาเว้าเพิ่น จงเข็นฝ่ายดอกแกว่งลาม สั่นตัวห่วงลูกหลายอะ เว้าบ่ถืกตำหน้าตำหลัง สั่นตัวคนเฒ่าแม่เนาะ ขอบว่าเป็นห่วงลูกเนาะแม่ใหญ่เนาะ ลูกแม่ โอ้ย แขกมาเฮือนเจ้าอย่าซา ตักน้ำทา หาอย่าเมา เว้าแต่คำที่ไพเราะ กล่าวจาดอกจาจามนะ หาผ้าป่าดอกผ้าเขา ตามเฮามีรับต้อนแขก อย่ากระแทกส้นเท้า ตีนเจ้าให้แผ่วเบา แม่ขอบอกพวกเจ้าบัดยามเมื่อดอกมีผัว จงทำตัวเป็นแม่เฮือน อย่าก่อไฟเนาะเผาบ้าน ใส่แต่ต้านดอกหวานอ้อย บัดยามจากับผัวมิง เฮาเป็นหญิงต้องย้อนย้าน ผัวแก้วดอกซ้ำไฟ จิตจากการเฮือนต้องท่องไว้ เอาใจใส่อย่ามัวเพิ่มนะ จื่อไว้เด้อดอกหญิงสาว หุ่นขะนองดอกซุ่มน้อง อย่าลื่นคล้องดอกเมืองบ้านนะ จงทำงานตามหน้าที่ โอ้ย ตัวของฉันเกษินี นำมาเผยดอกเอ้ยเอื้อน เตือนให้ฮู้ว่าหอมทางนะ เป็นเมียเขาอย่าคิดเลี้ยว ให้เมือฮอดดอกเฮือนซัน อย่าได้ผ่านขวางเฮือนก่อคดีให้ไว้วุ่นนะ อย่ากินปูนให้ฮ้อนท้อง อย่ากินไฟให้ฮ้อนปาก อย่าอมสากให้เอ่ยเว้า ยามผัวเจ้าดอกพลาดเผลอ จำไว้เด้อลูกหล้า อย่าเลี้ยงห่าไว้ในเฮือน อย่าเมี้ยนผีไว้เคหา ด่าผัวทุกแลงเช้า ฮู้แกงปลาฮู้นึ่งข้าว ถูเฮือนดอกเมี้ยนบ่อน ฮู้ที่นั่งที่นอน ฮู้เฮาสิ้นแล้วผ้า อย่าเก็บท่อนเข้าใส่กัน หากสิสอนพวกเจ้านั้น โอ้ย ปีหนึ่งบ่จักจบ เรื่องความจริงเจ้าสิพบ บัดแต่งงานนั้นเจอพร้อมเนอ เอาละเนาะ ส่ำนี้เกสินีจะอ้างเหตุ จันทองเพชรเขียนบอกเล่าให้จำเขา ใส่มโน นั่นแล้ว ซั่นละอีหล่า จื่อได้บ่คำ ฟังอย่างเดียว หาบ่จื่อดอก มันบ่เป็นตาฟังแค่น้อยเด้อค่ะแม่เอ้ย เจ้าก็แม่นสอนได้สอนดีเนาะ ฉันเป็นแสบเป็นสาวพอแล้ว สิตามใจเจ้าของดอกค่ะแม่ ปาดติโท อันแม่สอนจะว่าเอ็นคอผึงครึ่งหนึ่งมันก็บ่ฟังแม่ใหญ่ เอาเรื่องฟังก็ฟังอยู่ดอก แต่ว่าหังข่อยบ่จื่อ โอ้ย จะมันกินอิหยังเข้าไป แม่ก็คือเอาเข้าเลี้ยงมันอยู่ลูกก็ได้ พุ้นหม่องข่อยสิฟังมื้อแลงพุ้น คำพุ้น ข่อยจองแล้วลำโพงด้านซ้าย ข่อยสิมาอยู่หน้าเวทีพุ้นละมื้อแลงนะคะแม่ บ่ย้านติ ย้านหยัง เขาสิลากเข้าข้างคำโพงนี่ โอ้ย ย้านแต่มันบ่ลากข่อยนั่นล่ะ มีแต่ข่อยล่ะสิลากมันซุมื้อเนี่ยค่ะแม่ ข่อยนายลูก โอ้ย แม่สิเป็นลม อีหล่าจันที มาสอนแม่ซอยน้องเด้อล่ะ แม่สิเป็นลม คือว่าจังซั่นแม่ ให้แม่วางไหนซั่นน่ะ แม่ว่าบ่ถืกติ แม่น ว่าจังใด คุณแม่จ๋า อันใด เจ้าง่วงบ่ ทรงสิง่วงอยู่ เฮ็ดจังใดยังสิเซาง่วงแม่ เอาบ่ยากเด้อล่ะอีหล่า เฮ็ดจังใดแม่จ๋า ว่าจังซี่เด้ จังใด สอยสอย ฟังนะ เจ้าภาพฟังสอย นกเป็ดน้ำบินข้ามป่าแก่ คันมีกาแฟฮ้อนก็ส่งมาแน่เด้อ พอได้แก้ง่วงแน่เนี่ยเจ้าภาพ เอาแม่เอ้ย เจ้าสอนแล้วมันก็บ่ฟังแม่ คันจังซั่นเดี๋ยวก็สิสอนมันเบิ่งจักหน่อย หาเทื่อฟัง เออ เว้าลองเบิ่งอีหล่า คันมันบ่ฟังก็ปล่อยตามยถากรรมเนาะแม่เนาะ จักสิเว้าจังใด ตีขาก็บ่ได้ มันใหญ่แล้วเนาะอีหล่าเนาะ บัดนี้ แม่จ๋า เจ้าอยากน้ำส้มบ่แม่ เหลียวเห็นแล้วก็ทรงสิอยากอยู่นั่นล่ะ เพิ่นคือมากินอ่างหน้าเฮาแท้แม่ คันบ่ปาก เพิ่นหาสิเอามาเองดอก จังว่าในตอนนี้นะ ในตอนนี้จันทีสอยนะ ก้อยพาทีเว้ากับเมีย ละเมียนางเอ้ย นางบ่เป็นลูกเหีย นางบ่เป็นลูกตุ่ม สิเป็นแก้วลูกคนนะ สิ่งใดเฮ็ดให้แม่วุ่น ลูกสิหลีกจากพันไม้นะ แม่นมีไผมาสิทธิ์สอน สิบ่ฟังสาซ้ำนะ นอกจากคำมารดาแก้ว บ่ฟังไผแม้แต่น้อย ลูกขอเดินตามฮอยของคุณแม่ทุกบาทก้าว บ่ยอมเว้นเพียงทางนะ ละยามคุณแม่ว่าสร้าง ลูกกะสิว่าสร้าง บ่ขัดแม่ดอกเวนี่นะ แม่ว่าดีลูกว่าดี บ่เอ่ยจาว่าเป็นไรนะ หมายเสื้อคำมารดาแก้ว แนวตนเองเป็นลูกเมีย บ่เอาขัดบ่เอาแค่ บ่เงียงอนยังทอคอย สิพ้อยสร้างว่าเหตุนำ เออ นะ นี่แม่นคำตอกย้ำ ลูกสาวใหญ่คนต่ำอีดนะ ละเมียนางเอ้ย จันทีนางบ่เคยคิดสิลืมคำมารดาแก้วนะ ละขอเป็นแก้วให้แม่ฟัน ขอเป็นจันทร์ให้แม่จูบ ขอเป็นเทียนธูปไต้บูชาก่อนว่าตอนตาย เรื่องมูลมังว่าอาจหวังไว้ลูกสาวใหญ่ต้องมีสิทธิ์นา จันที่นางคะนึงคิดอยากได้หลายกว่าคนน้องนา สนองคำมารดาไทยบ่หมายเกินข้ามลืน เพราะว่าเป็นตัวยืนในเรื่องให้ใหญ่ล้นให้น้อยบ่เต็มดอกแม่เอ้ยนา ในตอนนี้นา ละแม่นางเอ้ย คำแม่สอนเตือนต้านเสมือนคำที่ฟ้าแต่ง เว้าจังซี้ บ่แม่นเพียงคำแปลงจากใจจริงลูกผู้ตน ขันนางเบี้ยวให้หาลงนา จังว่าฟ้าฮ้องโป่งลูกสิห้ำถึงคุณนา ว่าแต่หมุนมังยังมอบเว้นลูกสาวตัวหนึ่งนา สิทำตนเป็นคนเลี้ยงมารดาเยี่ยมจนกายเน่า แม่ตายแล้วกะสิเผา ทำบุญหาคุณแม่พร้อม อย่าเคืองหอนนะ อ่อนกระจายสั่นดอกน้ำนะ ศรัทธาเอ้ย โอ้ย น้อ คุณแม่จ๋า สำหรับจันทีแม่บ่ต้องเป็นห่วงดอก จันทีสิทำตามใจแม่ทุกอย่าง เชื่อใจหนูโลดแม่จ๋า พุ้นน่ะ ตัวอย่างที่ดีเอื้อยเขานั่น แม่สอนคำใดเว้าคำใดเขาก็เอานำปับปับ บัดเจ้าของมีแต่ดันกับดัน เอาจังซี้ลูกหล่า เอาจังใด ลองเว้าความในใจสู่แม่ฟังดู มันเป็นจังใดก่อนเดี๋ยวเนี่ย หมู่เจ้าจะแม่นเลข 11 เนาะ เอ้ย พี่สาวกับอีแม่มันคือกันกะดอกกะเดี้ย เว้าขึ้นไปนำกัน ลองซองลองซองเอาโลด สายคู่เนาะ ถ้าโพดโพทศกัณฐ์กะดอกกะเดี้ยเนาะ เอาก็เป็นห่วงล่ะจันทาเอ้ย ครอบแม่กับเอื้อยเป็นห่วง ย้านมึงบ่ได้ค่าแต่ง หาเที่ยมื้อแลงไปฟังนำลำนำเขา หาเที่ยเขาลากมึงไปอิติปิโสภะคะวา เฮ็ดจังใด อีหล่า บ่ได้ แม่นหยัง กูว่าบ่แม่นอิติปิโสดอก แม่นหยังแม่ แม่ย้านหม่องมันแล้วพุ้นอยู่ แม่นหยังแม่ หม่องภวัตตุสัพพมังคลัง ข่อยย้าน ย้านเจ้าบ่ได้ค่าแต่งดอกแม่ คันเป็นจังซี้แม่เอ้ย ย้านอยู่อีหล่า เอาเว้าซะนาง ความในใจเธอน่ะเป็นจังใด หมู่เจ้านี่จังแม่นมาดค่าราคาข่อยกะดอกกะเดี้ยเนาะ ยายเอ้ย แม่เอ้ย เรื่องเงินคำกำแก้วมันบ่เกี่ยวกับข่อยดอก ว่าแต่ข่อยมีผู้บ่าวข่อยก็ดีใจพอแฮงแล้ว อ้าว ยายสอนแล้ว แม่สอนแล้ว วันนี้ฟังความในจิตในใจเด้อ ฉันสิเว้าสู่ฟังว่าฉันคิดจังใด มีความคิดความอ่านจังใด แต่เป็นแสบเป็นสาวมาเนี่ย คุณพี่ บัดนี้นะ เจริญพรกระยมทานนะ ผู้ที่นั่งฟังก่อนแม่ใหญ่เอ้ย อย่าพากันดอกหิวนอน บ่แม่นฟังหมอลำเรื่องละ โยมพ่อเอ้ย โยมแม่เอ้ย ยังโสตามาทางนี้ ฟังให้ดี อย่าแวะกันเอาไปตัว เด้อพ่อเด้อ เด้อแม่เด้อ กว่าสิได้ดอกพ่อพ่อตัวหลานหล้านี่ยากเหลือ พองานหลายกะเดือ อาลังเทื่อกะผิดหวัง ไผได้ฟังเจ้าหัวหลานทั้งสามองค์บอกว่าบุญกันหลายล้นนะ แต่ว่าผลดอกนั้นนั่นล่ะ สิเพียงได้ยายเอ้ย บ่อาจกล่าว เอาอย่าสิฟ้าว คันว่าก้อยสิเต็มร้อยเมื่อแสดง หาบางเทื่อเทศน์มื้อนี้เสียงบ่แจ้ง เพราะเสียงแหบเกินประมาณ แต่บางงานอาจบ่ฟัง เฮ็ดให้เสียแต่เพียงน้อยนะ โยมพ่อเอ๋ย โยมแม่เอ๋ย ไผเด้น้อ กันอยากฟังเสียงข้อยนะ อย่างจุใจก็พวกท่าน นั่งฟังเทศน์มื้อนี้ อย่าลืมเด้อ อย่าลืมลุกมาแถมดอกสมภาร ผู้ละ 10 ผู้ละ 5 รับรองอ่องอย่างบ่แพง แนวฟังกันกล่าวแรงบ่ยอดน้อย พอนิดโพดผิดใจเจ้าหลานบ่มักเลยกันข้าวน้อยนะ เอาแนวฟังกันดอกเปล่าแรงบ่ยอดน้อยดอก พอมีดโพดผิดใจเจ้าหลานบ่มักเลยดอกพ่อน้อยนะ ไผอยากฟังเนาะเสียงข้อย อย่างจุใจก็พวกท่าน ศรัทธาทานมื้อนี้ดอกฟังแล้วให้อยู่ดี เพิ่นว่าความยกย่องเสมือนดังกันยาพิษแม่ยายเอ๋ย สามารถพิษดอกชีวาผู้อื่นลงให้ตายได้นะ ฉันก็พอเนาะจนให้โยมผู้ฟังได้ยองเย็นนะ เอาซาดว่ายองบ่ขาดทุน ได้เงินคำดอกอีกซ้ำ ย่อให้ยองว่ายังปี เอาละเนาะ ส่ำนี้อย่าขี้ถี่ดอกแพงหลายเด้อยายเด้อ เสียดายหยังดอกน้อเงินบัดซื้อเลขแห่งเบิดงวดละหลายร้อยนะ เอาบ่แพงดอก ว่านำกาบนำโค้งไปจั่งซั่นล่ะเนาะ อีแม่เนาะ เอามาแถมดอกให้ข้อย เจ้าว่าหลานทั้งสามองค์ได้เทิงบุญดอกเทิงมวล สิไว้ไว้เนาะด่วนด่วน สิอวยพรให้หมู่เจ้ากะโยมเฒ่าให้อยู่ดี จั่งว่าในตอนนี้ จันทาซอย ฟังคำก้อยพี่สาวอ้อย จันที่บ้านน้ำอ้อย สิขอสมเติมมักนาวนายหลายดี พี่สาวเอ๋ย เว้าจั่งแม่นหนวกกะหูหลาย แม่ยายเอ๋ย สร้างบ่พากันตายเหมิด พวกหมู่คนส่ำอ้อยนี่ ไผสิดีกะดีแม่ บ่เคยแคร์ส่ำพ้องไอ้ หูเอ๋ยน้อ สร้างบ่ปิดดอกงับได้ ยามคนเว้าบ่อยากฟัง เกิดชาตินี้ก็เป็นเก่าคาบัง แล้วตั้งแต่สิเป็นหวง ข้าในคนไปก่อดอกเกี้ยวเอาไปตำเนืองละ ขอเป็นสาวใจตึงเอิ้นว่าสาวจอมจานนะ รองลงมาแม่นจอมแก่นนะ แม่ใหญ่เอ๋ย หรือว่าจันเว้าบ่แม่น ไปอยากเจอยอดนักษากะมาแม่บ่อ่อนแค สิขอถามซื่อแสฮอดแม่ผู้เตือนสอน ซื่อว่าบ่อนที่เคยค้าน สิให้หวานจั่งใดได้ แนวว่าไฟที่เคยอ่อนบ่อ่อนเย็นคือน้ำท่า กามันดำคือจั่งมือกะลือแล้วจั่งสิขาว ตกวางอ่าวกะสิหาว ส่ำผู้บ่าวสิกว่าหยัง ยิ่งกะคนคือกัน ดังผู้ชายเนาะทั้งสิ้นนะ ตีนกะมีมือเสมอเพียง บ่ผิดกันดอกคือ บ่ผิดกันกะคือเพศ แม่นางเอ๋ย นอกนั้นกะดังดาม สิขอห้ามกะสร้างตาม การที่เลื่อนพ่อแม่อามนะ บ่เห็นว่าเนาะเสียหายอีแม่เอ๋ย ฉันลื่นเจ้ามันเสียหายหลายติค่ะแม่ มันก็เสียหายพร้อมเสียหน้าแม่นำตั๊วเนาะ แม่นางเอ๋ย การที่ลื่นพ่อแม่ห้ามบ่เห็นว่าเสียหาย ฟังเด้อ คันจะว่ามันเสียหายคักนะแม่ ผัวกู ข้อยสิบอกวิธีแก้ ผัวกูยังเป็นนายกเก่าอยู่ แม่นางเอ๋ย การที่ลื่นพ่อแม่ห้ามบ่เห็นว่าสิเสียหาย พ่อแม่ตายเหมิด แฮ่งดีสิบ่มีผู้เป็นกลาง มาสร้างเว้าไปทั่วทีปทั่วแดน มาแซงพ่อแซงแม่จั่งใด๋ฮะนี่ เอ้า ข้อยหาวิธีให้เจ้าตั๊ว หาวิธี อ้าว เจ้าจันทากะจั่งว่า แม่เอ้ย แม่เฮ็ดผิดทางก็ตามทอละ เดินผิดทางก็ตามสร้าง จันทาเป็นลูกหล้าบ่ฟังเจ้าสิหาลองดา ลูกหล้ามันเป็นจังซี่เบิดอยู่ติ ลูกหล้า เอ้า มันก็เป็นตาผู้เป็นดอกค่ะแม่ มันพอขัดพอห้ามแล้วจั่งค่อยเว้าค่อยว่า คักแน่คักโพดคัก แม่นะเอ้ย ดงหลวงขอขาดเพิ่งไปสิว่าดอกแนวใด ให้เห็นดีนำกันเหมิดบ่แม่นน้อสิขอขานดา รัฐบาลบ่เป็นก้าว ทางสภาก็ต้องโจทย์ สิมาโทษฝ่ายค้านบ่แม่นแล้วจั่งสิยอม แนวสิเว้าก้อมก้อมบ่เห็นอ้อมตางความหมาย ไผอยากตายเป็นโบราณกะจั่งตายให้มันแล้วดา สาวจันทาบ่ว่ามันแล้ว หาบางเทื่อหาบางราวจะต้องเล่นดา แม่นะเอ้ย แม่สิว่าจันทาดอกหน้าเหมือน หรือสิว่าจันทาหน้าด้าน สิขอขานว่าแลมึน ถึงว่าคนสิเว้าพื้น บ่เคยเตือนขนขา คนเว้าพื้นข่อยบ่ตื่นคืองูกัดดอกแม่ แม่นแล้ว มันหน้าหยาบหน้ามึนน่ะ ขนาดแม่จั่งหันไปวัดเลี้ยงพระสงฆ์ก็ยังเว้าอยู่น่ะเนี่ย เฮ้อ เรื่องนี้อีจันทาสิงึดตัว เฮ็ดไว้หน้าพ่อหน้าแม่นี่แม่เฮ็ดหยังทำ แม่นะเอ้ย แม่นว่าคนสิเว้าพื้น ข่อยบ่เคยตื่นฮอดขนขา สิขอจากไปตามนึก บ่ได้งึดไผดอกทั้งสิ้นนะ บ่ได้ใส่กุญแจลิ้น แม่นางเอ้ย บ่ได้ใส่กุญแจลิ้น สิตามใจเนาะสมชอบ สมพ่อตอบจะต้องโต้ สมพ่อสอจะต้องถาม สมพ่อตามจะต้องตาม ให้หลงว่าเนาะแหกความ สิไปฟังความคน ย้านได้ดีย้อนความเว้า เชื่อเฮ็ดหยังน้อ อีแม่เอ้ย สิเชื่อเฮ็ดหยังแนวคนเฒ่า ชาติมีฟันบ่เต็มปาก เบิ่งแข้วเจ้าเป็นหยังคังกะบ้ำ แข้วบ่มีนั่นสิไปเชื่อหยัง เอา คันบ่มีสมัย คันบ่มีสมัยเก่าก็บ่มีสมัยใหม่เด้ออีหล่า แม่เอ้ย แม่สิเชื่อเฮ็ดหยังคำคนเฒ่า ชาติฟันมีบ่เต็มปาก บ่อึดอยากแต่เรื่องเว้า คุยอ้างว่าเกิดโดน อ้างแต่แนวเดียวนั่น ตัวกูเกิดมาก่อนมึงตัว อาบน้ำอ้อนนอนสะแนนก่อนมึง ฟังกูตัว ฟังกู เว้ย มันสอนได้สอนดีกะดอกกะเดีย ตัว ซุมนั่งอยู่นี่ก็เว้าคือกันเบิดล่ะ แม่นบ่ยาย อ้าว แม่นว่าไผสิเครียด ให้เครียดโลดเด้อ แม่โสน ข้อยบ่งึดพอเน็ตแม่ยายเอ้ย เครียดโลดเด้อดอกแม่โสน จงซังโลดอยากซังชาละ บ่ได้เสียเงินพัน อีจันทาบ่สะออน สะออนแต่ผู้เพิ่นมาทานให้อีจันทานี่ตัวเนาะแม่ใหญ่เนาะ มักแต่หม่องมันสิ แม่เอ้ย แม่บ่ได้เสียเงินพันโลด จันทาบ่สะออนย้อนนะ ผู้เขียนก่อนเปิ้นพาเว้า พ่อกวีเปิ้นจีปองนะ เจ้าหัวหลานรับหน้าที่ลูกสาวหล่าขอเนาะบาดเว้านอกจาแล้วนะ สิตามใจแท้ แต่เจ้าของนั่นล่ะเด้อ อีแม่ นอนนั่นแล้วนะ อีแม่เอ้ย ข้อยขอบอกเจ้าไว้ ข้อยสิบ่เชื่อดอกคำไผ สิเชื่อใจตัวเอง บ่เชื่อไผดอกทั้งสิ้น ข้อยอยากเฮ็ดหยังข้อยก็สิเฮ็ดตามจิตตามใจเจ้าของเด้อแม่เด้อ คู่สู่อันคู่สู่อย่างข้อยสิตามใจเจ้าของเบิด ข้อยใหญ่พอแฮงแล้วข้อยสิฟังเจ้าเฮ็ดหยัง อันแนวฟังข้อยก็ฟังอยู่ดอก แต่ว่าคันเลี้ยงผู้บ่าวผู้แผ้วเนี่ยข้อยสิขอตามใจเจ้าของซะค่ะแม่ อย่าสิข้าม อย่าสิหวงข้อยกะดอกกะเดี้ยหลายเถาะ เพราะว่าเจ้าของนี่สมัยใหม่ จ้า ได้บ่ฟังสมัยเก่าซ้ำ เอากะจั่งซั้นตั๊ว ซุมื้อนี้สมัยเสริมสมัยเติมสมัยแต่ง คันคาแต่คำเว้าแต่คำโบราณ มันกะสิได้เป็นสาวเฒ่าข้างบ้านอยู่จั่งซี้ล่ะ คือยายจันทีนั่นล่ะค่ะแม่ คันเว้าแล้วกะปะกะแนะกะแหนเขาดีดีนะลูกสาว เอ้ย แต่ยังสากผู้บ่าวกะบ่ถามจักเทื่อตั๊ว อีผึกวึกไงนั่น เอาเขาผู้ดีได้แม่ ผู้บ่าวเลยบ่กล้าถาม เออ กะย้อนผู้ดีนั่นล่ะ ปากหนัก มันสิบ่ได้ผัวนำบ้านนำเมืองเพิ่นน่ะค่ะแม่ เขากะบ่เป็นคือเจ้าของเนาะ โอ้ย คันเว้าแม่นข่อย คันเห็นผู้บ่าวข่อยอยากเต้นคุบเอาคือเขียดอีโม่นี่ตั๊ว แนวนี่แหละ แนวผู้บ่าวแล่นหลงโคก เขาย้านมึงน่ะอีหล่า แม่เอ้ย มันหยัง เป็นจั่งใดกะตามแต่ดอกค่ะแม่เอ้ย ข่อยเป็นแสบเป็นสาวพอแฮงแล้ว คันข่อยมักกะให้ข่อยเว้า คันข่อยมักกะให้ข่อยเอาโลดดอกค่ะแม่ เจ้าอย่าสิมาหวงมาห้ามหยังกะดอกกะเดี้ยเถาะค่ะแม่จ๋า เอา คันเว้าแล้วกะเป็นห่วงซื่อๆ นี่แหละ บ่เชื่อกะจำเป็นแล้ว แม่นบ่จันที จักสิว่าจั่งใด แม่จ๋า สอนมัน มันบ่เอานำกะทำใจแหละแม่เอ้ย กะซ่างมันเถาะแม่ แนวสอนข่อยกะฟัง แนวเอาข่อยกะฟังอยู่ดอกแม่ แต่ว่าในเทื่อนี้ข่อยสิขอตามจิตตามใจเจ้าของกะแล้วกันเด้อค่ะแม่เอ้ย เจ้าสิเชื่อเจ้ากะเชื่อโลดยายจันที อีแม่บอกอีแม่สอนแนวใด เจ้าเอาความลาวคู่ส่วนคู่อย่าง แต่ว่าข่อยเป็นแสบเป็นสาวทนโทษจั่งซี้ ข่อยสิตามใจของเจ้าของ เมื่อนางจันทาพูดเช่นนั้นกับมารดาเช่นนั้นแล้ว นางก็หนีไปตามชายชู้บ้านโนนทัน ก็มีนะกาละครั้งนั้นแหละ นี่ ในตอนนี้นะ น้อยยมน้อย เป็นดอกปางคอนนะ ผู้มารดอนได้เกิดบุญ โอ้ย โพดบ่เป็นจังบุญ เลี้ยงลูกมาโลดเลื่อนยิ่ง เป็นหญิงดื้อคึกคะนอง แม่ใหญ่เอ๋ย ฉันผู้พวมดอกเอ่ยร้องในหน้าที่ของมารดา อังอุลาดอกเหนือหลาย ลูกบ่ฟังดอกคำสินา คิดเห็นเด้อ คิดเห็นเด้อ คิดเห็นข้าวแต่ปางกี้ แต่ทำเพียรลูกนั้นจนเติบใหญ่ ยามลูกหัวก็ได้หัว ยามลูกไห้ก็ได้ไห้ ยุงหินบ่ให้ตอม จันทาเอ้ย แม่อดสาซักผ้าอ้อม จากขี้เยี่ยวได้เที่ยวบ่ายลา เอ้ย กว่าสิกายดอกปากกา เยี่ยวแล้วดอกเหลืองแห้งนา แทบหมดแฮง แทบหมดเส้นนา แทบหมดเอ็น แทบหมดเนื้อ ขะลำพริก ขะลำเกลือ ของแสลงทุกอย่างสิ้น แม่นกินได้กะบ่กินเด้น้องเอ้ย นอนไหลยุงดอกไหลหิน เฮกอมเพียรถนอมนะ แม่ยินยอมพลีชีวิตเพื่อลูกตนเสมอเพียงนา บาดมันแทกคอยเพียง จังแม่นมันเด้อเป็นเก่า เมากามาบ่คิดทีเด้อ น้องเอ๋ย ของตันติประเพณี เพิ่นนั้นเขียนขีดไว้ เจ้าวางทิ่มนั้นปล่อยไหลนะ นี่ละเนาะเพิ่นว่าผลหมากไม้ หล่นเหียดอกไก่กก นกหนีไก่พงไพร คือหมากยางดอกไก่สาง กุญชโล โอ้ยแนวสร้างหนีไกลดงพนาป่า หญ้ายังเขียวดอกปงดัว ปงดัวแต่ทั้งสร้างบ่ประสงค์ หงส์หนีไกลดอกจากน้ำ ทั้งที่บ่เมินหมางเด้อนอ นางหนีไกลดอกมารดา เพราะบ่ฟังนั้นคำเว้า บ่เจียมพี่บ่เจียมเฒ่า บ่เจียมเฒ่าบ่เจียมเทื่อ บอกจนปากเปียกเจล คืนมื้อกะบ่ฟัง สั่งลูกหล้าแล้วหานี่ สิให้พี่มันของมูล สวนให้มันหลายเด้ อันอีนางลูกสาวน้อยนะ ละมันมาถามให้ตัวข้อยนะ เสียใจหลายดอกเอานี้ บ่คือกำลูกสาวใหญ่ ลูกสาวกกกะคือไข่ ส่วนว่าลูกดอกผู้หล้า มันเป็นบ้าดอกลักนี้นะ ว่าแม่นมีเพียงส่ำนี้ ลูกที่ลื่นดอกคำสอน นอนบ่ตรอง นั่งบ่คิด แอบเล่นนำ โอ้ยเสยสู่ มาเหลือใจแท้เนาะยายเอ้ย แม่สอนอยู่จำ จำกะบ่ฟัง มันละแล่นนำผู้ชายซ้ำ มันสมบ่ได้แม่มันคักแท้เนาะ บัดอีพ่อทายกว่าสัน พ่อทายกเก่าว่าสัน เพิ่นมาแต่งเป็นแสนเป็นล้านพุ้นตั๊ว บัดลูกสาวบ่ได้แม่จักกะหน่อย ข้อยมาเหลืออกเหลือใจแท้เนาะ แม่ใหญ่เฒ่าเอ้ย ลูกหลานบ้านเมืองฟังแล้วก็อย่าเอาเป็นตัวอย่างเด้อ โอ้ย นอนบ่ตอง นั่งบ่คิด แอบเล่นนำสายสู่นะ ให้เขาสู่ ให้เขาสอนนะ ให้เขาสอน บ่เว้าแม่ ข้าสมมาดอกเฒ่าแก่ สะลึงเดียวกะบ่ได้ ได้นอนไห้ คนกะเว้าดอกกล่าวขวัญเด้น้องนะ คันมันม่วนไพเราะยิ่ง ยามคนกล่าวดอกนินทา คงบ่มีดอกปัญหา บ่ว่าหยังนั้นพอดี นี่อย่างน้อคนเว้าพื้น โอ้ย ฟังยามใดบ่เห็นม่วน โอ้ย คำบ่คือบ่ควรกะถือเข้าดอกปั้นน้ำ ให้เป็นก้อนดอกตอนต้นเนอ แม่ยายเอ้ย แห่งคิดไปแห่งเอาโอ พ่ออยากโพคืองัวดงนะ โสตกลงได้นอนค้าง ซ้ำขโมยดอกลงทอง ฝากขานองดอกหันหาวนะ เป็นข้าวข้าวบัดแห่ง ติว อ้าว และเห็นฟ้าดอกอีเขียว คือมันเย้ยอาเฮยห่วงนะ เพิ่นว่าได้ดอกลูกชั่ว ขี้เหือหัวกะยังไข่ น้ำไหลนองเข้าในเหือ วิดออกทันกะพอมุมนะ จันทาเอ้ย มาบ่สมมารดาเลี้ยง เพี้ยนเพ่งดอกฮักหอ แม่นเลี้ยงลูกบ่มีพ่อ แม่บ่เคยดอกดาปล่อย คำสมบ่ได้ยินนะ แม่นี่นะ อดสานุ่งดอกสินขิน จักขี้เหี่ยวได้เที่ยวบาย กว่าสิกายปากกา เยี่ยวแล้วดอกหรือแห้งนะ ลูกแม่เอ้ย จัง แม่นมันดอกเป็นหาย แล่นนำทรายไปนำสู่ ให้เข้าสู่อยู่กลางป่า โอ้ย ลูกเฮ็ดเสียดอกขี้หน้า ได้นอนไห้ใส่แต่หมอน เหลือแฮงแม่ดอกเลี้ยงหมอน ว่าอยากตำนั้นแพ้ไหม หมอนอยู่ไสกะหาเก็บ เรียบรอมาดอกเกียหมอน ตกวังซาดอกตาคอน บาดเหลืองตายเกิดป่วย นี่จั่งแม่นแสนสวย อันแนวเลี้ยงดอกมอนเตอร์ ได้เทถิ่มดอกบ่สม เสียดายเด้ เสียดายเอ้ย เสียดายก้ม เสียดายฮอดดอกมอนเกียเด้นอ เสียดายเหือ เสียดายแฮง ที่เที่ยวเก็บดอกมอนเลี้ยง อุปมาเหมือนเพียง เพียนบุตรที่ไว้ท่าบ่าว โอ้ย นี่จั่งแม่นเจ็บดอกปวดร้าว พอปานพำดอกใส่น้อง ฝนบ่ตก ฟ้าบ่ฮ้อง จั่งแม่นแปลกกะใจจิต ลูกศิษย์เกินคำครู บ่อยู่ของนั่นคือเขา พวกเหล่าหลานเกินคำเฒ่า บุตรธิดาเกินพ่อแม่ จั่งแม่นแปลกแท้ๆ สมัยนี้ดอกเปลี่ยนผัน มีแต่ให้โศกกัน โอ้ย ปริเมธนานัก บ่สมมันดอกดาหักคอยถนอมพอดี จากนี้ไปสิโสทิมนา จากกองมูลบ่ยอมแบ่ง สิมอบให้แก่ลูกแพง สิโอนให้แก่ผู้เขา บ่ยอมเว้าเกี่ยวผู้ไป โอ้ย สิว่าแม่ดอกเป็นไห้กะแล้วแต่มันสิเป็นแม่ใหญ่เอ้ย ขอจองกรรมจองเวรแก่มันดอกเอาไว้ เฮ็ดให้มันได้น้ำตาไหลปานฟ้าเงา มันกลับมาสิบ่ถาม มันกลับมาสิบ่เว้า ลูกสาวบางนี่ หาเสียงลงนะ น้อนั่นแล้ว สมาสูนแฮงเถอะใหญ่เอ้ย ลูกสาวก็บ่ได้ดังอกดังใจ เหลือแต่ลูกสาวใหญ่เท่านั้นละ พอได้เว้าได้จา อีหล่าเอ้ย จันที ลูก เอาแม่เอ้ย เจ้าเป็นหยังแม่ นั่งก้มกูซูกูซู นั่งไห้ เจ้าคิดฮอดอีพ่อติแม่ เอาก็คิดฮอดอยู่นั่นล่ะ แต่ว่าแม่เหลือใจแนวหนึ่ง เหลือใจหยังแม่เอ้ย เอาก็เหลือใจน้องสาวโตนั่นเด้ เฮาบอกว่าซั่นมันก็ยังแล่นนำผู้บ่าว บ่ห่วงแม่ห่วงเอื้อยจักกะหน่อย แม่เอ้ย ก็หมดปืนต้องข่อยกับเจ้าสอนมันบอกมัน มันบ่เอาความก็ทำใจละแม่ จักสิว่าจั่งใดบัดนี้อีหล่า จ้า ทำใจซะแม่เอ้ย นางเอ้ย จ้า ต่อไปนี้เหลือแต่เฮาสองคน เดี๋ยวนี้แม่ก็เฒ่าแก่แล้ว แฮงอ่อนกำลัง ลดสิตายวันตายคืน ส่องบ่หวนเห็นฮู้ แม่คิดว่ามูลมังสังขยาของเฮานั่น แม่ว่าสิเฮ็ดให้มันแล้วซะดอกอีหล่า แม่ อันใด เพิ่นประกาศหยัง แม่เฮาหยุดก่อนบ่ ยังใด ไปเรื่อยๆ โลดอีหล่า ก็ซ่างเพิ่นเถาะ อันนั้นเรื่องของชาวบ้านเพิ่นดอก อย่าไปยุ่งนำเพิ่น แต่เรื่องของเฮานี่แม่ก็ปวดหัวไปแฮงแล้วลูก บ้านนี้นา สมหมายแม่แอง ข้างสีแดง ข้ามสีกำ ห้ำ ที่เคยได้แก่มา หมูน้อยบ่ได้เลี้ยงนะ ยังก็ได้ขูดเนื้อของคุณแม่จนเหมือนกาย ลูกสาวปายมันลักหนี จั่งแม่นดีกะใจเอื้อยนะ ต่อจากนี้เมื่อยปานใดกะสิสู้ เพลียปานใดกะสิฟ้า สวงใจเด้ โอ้ย จะแม่นข้อยดีอกดีใจหลายใหญ่เอ้ย ดีใจหยังวะติ อีจันทาน้องข้อยมันแล่นนำผู้บ่าว ถืกอกถืกใจข้อยภาวนายามมื้อแลงสวดอิติปิโสว่ามึงอย่ามานะ อย่ากลับคืนมาเด้อ ไปแล้วไปลับ ได้ยินข่าวว่าไปนำผู้บ่าวบ้านโนนทัน สมน้ำหน้ามันเด้อ ไปแล้วจะกลับมาเด้อ ข้อยว่า เป็นหยังวะติ ถ้าอีจันทาบ่มา บุญสิตกเป็นของไผเจ้าว่า ก็ต้องเป็นของข้อย ก็สิเหลือข้อยผู้เดียวแม่นบ่ บุญสิได้แก่ไผหมู่เจ้าว่า โอ้ย สวงใจเด้ อีจันทามันลักหนีจากบ้าน บุญสิได้ข้อยผู้เดียว ฮอดบ่อนเบี้ยว กะสิเบี้ยว บ่ทันเกี่ยวทางเสียนะ ต้องเลียข้ามารดา เพื่อได้บุญมาคล้องไว้นะ ไหใหญ่เต็มละคราวนี้ จนไหลนองออกทั้งปาก ย้านแต่ไหน้อยๆ มันนั่นสิบ่พอนะ งูทำทานกับเหลือมอ้อ เซ็งกันเบิ่งทางผิดนะ สิใส่สิทธิ์ข้อมูลหมาง จากแม่มาหนุนเขา คุณแม่จ๋า วางได้ล่ะ เศร้าเสียใจเช็ดน้ำตาซะแม่เอ้ย จันทีผู้นี้สิปลอบใจเจ้าเอง สิเป็นลูกหล้าลูกกกให้เจ้าเองดอกแม่ แต่ว่าแม่ฟังเพิ่นประกาศว่าแม่นเขาพ้อศพน้องเธอแล้วติหนู แม่นมัน พ่อตายว่าแล้ว เฮ้ย แม่นตายเหรอผู้แม่ เป็นเดือนแล้วแม่บ่ทันมาแม่ เขาประกาศอยู่กลางบ้านบึ้นๆ กูแฮงใจบ่ดีอยู่ล่ะ ฉะนั้นทำใจเด้อแม่เด้อ ละแม่นางเอ้ย กินข้าวเฮาพี่ดอกหน้านอน เฮือนเฮาพี่ดอกแม่ อย่าไปเงือดอย่าไปแค่ ประเดี๋ยวเจ้าสิป่วยใจดอกแม่เอ้ยนะ ธรรมดาบางใบ บ่ฮ้อนลนไก่โกก แต่นกกามันพาไป จั่งได้หนีไกลตนนะ แหนงสู่ขนของเขา ที่เฮามีมอบให้ข้อยซา สวนเหล้าและเฮือนนา มูลมังยังมอบให้ข้อย จันทีน้อยผู้นี้ สิเพียรเลี้ยงนะ ว่าแม่เองสั่นดอกนานะ ศรัทธา โอ้ น้ำส้มเจ้าภาพแซ่บบ่น้อ โอ้ โอ้ย โอ้ย เอ้ย น้อ แม่จ๋า หาหม่องสิเป็นเบาหวานตายเนาะลูกกูก็ได้ แม่จ๋า จ๋า เศร้าเสียใจซะแม่ ทำใจซะ เออ แม่ก็คิดว่าจั่งซั่นล่ะ คันน้องตัวมันห่วงเฮานั่น มันก็สิบ่ไปนำคนอื่นดอก อีกอย่างหนึ่งมันก็สิมั่นใจติ มันจั่งไปนำเขา บ่แม่นข้อยบ่คิดนำน้องเด้แม่ คิดอยู่บ่ ข้อยไปแจ้งผู้ใหญ่บ้าน ไปแจ้งฮอดสถานีตำรวจโคกโพธิ์ชัย ให้เขาประกาศหา ตอนนี้ผ่านไปเป็นเดือนแล้วเด้แม่ ยังบ่พ้ออยู่บ่ติ ข้อยว่ามันไปลับไปเลยล่ะแม่ ทำใจซะ คันมันบ่ตายมันก็สิคืนมาหาเฮาหมดดอก จ้า แม่ว่าน่ะ ต่อไปนี่ ลูกหล้าเขาก็สิเป็นให้เจ้าแม่ ลูกกกก็สิเป็นให้เจ้าอยู่ในนี่หมด อ๋อ แม่ ลูกสาวหล้าก็อยู่นี่ จ้า ลูกกกก็อยู่นี่ จ้า เพิ่นก็สิเอิ้นว่าอีหล้าลูกกกล่ะต่อไปนี่เนาะ ไทบ้านสำหมอพาเอิ้นติแม่ อีหล้าลูกกก คุณแม่จ๋า ว่าจั่งใดลูกสาว จันทีว่าจังซี่เด้แม่ เอาจังใด เจ้าก็นับมื้อเฒ่ามื้อแก่เด้ข่อยว่า โอ้ย มันสิแก่ไปเรื่อยๆ นั่นล่ะ นั่นล่ะ ข่อยเลยว่าเจ้านี่ตาก็บ่ดี เฒ่าก็เฒ่า ลางเทื่อเจ้าก็อยู่เฮือนผู้เดียว บ่มีผู้ชาย ข่อยว่าในทางที่ดีตอนนี้ข่อยก็อยู่นำเจ้ามีผู้เดียวเนาะ สองคนนี่แม่ มอบมรดกข่อยซะแม่ อันเรื่องมรดกอีหล่าเอ้ย แม่ก็คิดอยู่คือกันนั่นล่ะ แม่คิดว่ามีลูกสาวผู้เดียวแล้ว แม่ว่าสิมอบให้หมดนั่นล่ะ แต่ว่าอีนั่นแม่ก็สิบ่ให้มันดอก แม่เคียดให้มันหลาย เดี๋ยวนี้มันบ่ฟังความ นั่นล่ะ อย่าให้ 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 ให้ข่อยพี้แม่เอ้ย ผู้สิเบิ่งสิแล ผู้สิเผาสิจี้ เจ้าก็สิแม่นข่อยนี่ตั๊วแม่ ตกลงแม่สิโอนให้เจ้าเบิดสู่อันสู่แนวเด้อ แม้แต่ชีวิตร่างกายอินทรีย์ของแม่ แม่ก็สิมอบให้เจ้าเป็นคนดูแลเด้ออีหล่าเด้อ ข่อยสิดูแลเจ้าอย่างนี้จนฮอดมื้อแกบมับ ข่อยสิแม่นข่อยเนี่ยแม่เอ้ย เอา แม่นอีหยังมื้อแกบมับ มื้อเจ้าตายพุ้นแม่ โพดเนาะเว้า ข่อยจัดงานเอาใหญ่กว่านี้ก็ได้แม่ เอาใหญ่กว่านั้น พ่อนายก จ้า พ่อนายกนี่ ว่าแต่เจ้านี่ เอาใหญ่กว่านี้ มอบให้ข่อยแม่ มอบให้อีหล่า แม่มอบให้ เอา เซ็นให้เรียบร้อย เฮือนหลังนี้ มอบให้บ่แม่ เฮือนหลังใหญ่ๆ เนี่ย จ้า เอา กะสิแม่นของอีหล่านั่นล่ะ มอบให้ เป็นเบิดทุกอย่างเนาะแม่เนาะ เพราะว่าแม่เฒ่าแล้ว บ่มีกำลังวังชาสิไปดูแลดอก ให้อีหล่านั่นล่ะเด้อ จ้า เบิ่งเอา แม่ อันใด เพิ่นเอาน้ำแข็งมาให้แล้วแม่ เอา กินซะ แก้ฮ้อนอีหล่า คุณแม่จ๋า แล้วเงินอยู่ธนาคาร 4-5 แสนเด้แม่ เอา เงินกะสิมายุ่งนำแม่อยู่ติลูก เอา ก็สิให้หมดตั๊วแม่ อุ้ย แม่ใหญ่เฒ่า เงินลูกกะสิโอนเอาแม่ใหญ่ โอนเป็นชื่อข่อย เจ้านั่นเฒ่าแล้ว เจ้าใช้เงินเดือนผู้เฒ่าก็พอละแม่ โอ้ เดี๋ยวนี้แม่เฒ่าแล้ว หาคอลเซ็นเตอร์มันโทรมา หามีคนมาหลอกมาต้มเอานำแม่เป็นห่วง จ้า แม่เข้าใจอยู่ดอกอีหล่า ก็ซั่นอีหล่าก็เก็บไว้ดูแลให้แม่เด้อ คันจั่งซั่นเจ้ามอบให้ข่อยแล้ว ให้ข่อยแล้ว เอาจั่งซั่นเด้อแม่เด้อ ข่อยสิดูแลเจ้าดอกแม่ เป็นหยังบุญหยังคุณให้ดูแลแม่ไปเด้อล่ะเด้อ สำพังแม่ตายหนีจาก บ่พอ 100 ปีแม่ก็ไปดอก ให้เจ้าเจริญเจริญเด้อลูกเอ้ย เมื่อสาวจันทีได้พูดกับมารดาของตนแล้ว อยู่ต่อมานางก็ได้แต่งงานกับชายในหมู่บ้านเดียวกัน แต่ข้อสำคัญ นางได้สามีเป็นคนเล่นคนกิน ถึงใครจะดูหมิ่น นางก็ไม่สนใจ เลี้ยงมารดาไปตามหน้าที่ เรื่องอะไรมีจะเกิดไปอีกต่อไป ขอเชิญท่านสาธุชน จงตั้งใจรับฟังในนิทานธรรมต่อไปเถิด สาธุชน บัดนี้จะได้มาย้อนกล่าวถึงลูกสาวคนเล็กที่ชื่อว่าจันทาอีกครั้งหนึ่ง นับระยะการตั้งแต่นางได้มาอยู่กับสามี ไม่สุขีดั่งใจนึก เพราะคือศึกของความจน แม้ว่าสามีของตนจะขยันทำงานก็ช่าง แต่ว่าความขยันนั้นสู้ความทุกข์จนไม่ได้ นางจึงคิดเห็นมารดา ว่าจะไปขอสมบัติที่ได้มา จึงออกเอ่ยเผยวาจาออกไปว่า แม่ยายเอ้ย นับตั้งแต่ได้ผัว แล่นนำผู้บ่าวว่ามันสิเป็นคือจั่งเว้า มันสิเป็นคือจั่งว่า มันละบ่เข้าท่า แม่ยายเอ้ย ผัวข่อยดุมันอยู่บ่แพ้แม่ยาย ขุดหัวไม้ไง่หัวตอจนว่าหลังเหลี่ยมมาบมาด ปานงูเหลี่ยมเอาโลด แม่ยายเอ้ย ปานนั้นก็บ่มั่งบ่มี เผาถ่านขายก็บ่มั่งบ่มี โอ้ย ย้อนว่ามันอึดมันอยาก มันทุกข์มันยากนี่ล่ะเนาะ ข่อยว่าสิบ่กลับไปบ้านเฮือนซานอีกจักเทื่อดอกแม่ยาย มันเฮ็ดจั่งใด๋ มันตันแล้วเด้บัดเนี่ยยาย บ้า คิดเห็นแต่อีแม่นั่น มูลมังสังขยา อีพ่อก็เฮ็ดไว้หลายอยู่ตั๊วซั่นดอก ข่อยสิไปหาอีแม่เบิ่งก่อนนะ ไปขอบัน ขอปัน ขอแบ่ง ขอมูลมังสังขยา พอได้มาสร้างอยู่สร้างกินเบิ่งก่อนนะ เมื่อนางจันทากล่าวเช่นนั้นแล้ว ก็มาถึงบ้านของมารดา จึงออกเอ่ยเผยวาจากับมารดาของตนว่า แม่ แม่จ๊ะ แม่จ๋า แม่เจ้าอยู่เฮือนอยู่ซานบ่แม่เอ้ยแม่ มันเสียงผู้ใดมาเอิ้นแม่ แม่อยู่ใต้ล่าง คือเสียงคุ้นๆ เอา เสียงลูกสาวหล่าเจ้านี่ล่ะ สาวจันทานี่ล่ะค่ะแม่จ๋า เอา มาเด้อขวัญเอ้ย มากินตับกินปอดกูเด้อ เอา จั่งใด๋ก็ว่าจั่งซั่น เห็นหน้าลูกจั่งใด๋ก็ว่าจั่งซั่นค่ะแม่ เจ้าบ่ดีใจติ จั่งใด๋มันจั่งแล่นมาจนป่านนี้ มันบ่แม่นว่ามันเอาเขาเอาไปฆ่าทิ้งแต่โดนแล้วลูกก็ได้ โอ้ย บ่ทันได้ฆ่า บ่มีไผฆ่าฉันดอกค่ะแม่เอ้ย ก็ย้อนความคิดฮอดคิดถึงน่ะ ฉันค่อยแล่นมาหาเจ้ามื้อนี้ค่ะแม่จ๋า มีชีวิตอยู่ก็เลยมาหาแม่ แม่นความคิดฮอดคิดเถิง เจ้าอยู่จั่งใดกินจั่งใด อยู่สนุกสุขสำบายบ่คะแม่ แม่ก็อยู่จั่งซี้กินจั่งซี้ล่ะ อีหล่าเอ้ย ก็อยู่สุขสบายคือเก่า ลูกเต้าเขาเลี้ยงดี เดี๋ยวนี้ลูกสาวหล่าแม่เลี้ยงดีดี เอา ลูกสาวหล่าก็แม่นฉันนี่ตั๊วค่ะแม่ บ่มีดอกอันลูกสาวหล่าซื่อจันทา มีแต่ลูกสาวหล่าซื่อจันที เอา หล่าจั่งใดจันที จันทีเป็นใหญ่กับลูกสาวกกนะตั๊วค่ะแม่ จันทาเป็นค่อยลูกสาวหล่า บ่แม่นเจ้าบ่กินยาติค่ะแม่ โอ้ย สติฟั่นเฟือนหมดแล้ว บ่ฮู้ฮอดหล่าฮอดกกบัดนี้เนี่ย อันว่าลูกสาวหล่าเด้อ สิเว้าให้หูแจ้งตาใสเด้อ แบบใด บ่ได้งึดบ่ได้งอเด้อ เจ้าเป็นลูกโสถิ่ม มารดาสอนบ่จำจื่อเด้อ เอา จั่งใดก็ ว่า ลูกที่ซื่อจันทา จันทาบ่เคยมีดีๆ มันตายแล้วตั้งแต่โดนพุ้นเด้อ เดี๋ยวนี้แม่มีลูกสาวผู้ต้นคนซื่อจันที อีจันทา อีจันหงายตกน้ำตายแต่โดนแล้ว มันตายไปแล้วตั๊ว บ่มีแนวสิให้หรอก ฮีบหนีไปโลด จั่งใดก็ว่าจั่งซั่นค่ะแม่เอ้ย กินข้าวคำเดียวมันบ่อิ่ม ข้อใหญ่ใจสำคัญที่ฉันมามื้อนี้ ฉันว่าสิให้เจ้าปันมูลมังสังขยาตั้งแต่อีพ่อเฮ็ดไว้ แม่นฉันสิซั่วปานใด ฉันก็ลูกเจ้าคือกันตั๊วค่ะแม่ หม่องใดเจ้าสิปัน หม่องใดเจ้าสิแบ่ง เจ้าก็ว่ามาติ ฉันสิไปปันเอาแบ่งเอาดอกค่ะแม่จ๋า มันเรียนมูลมาแต่ไสล่ะ ขอถามแหน่เถาะ แม่นหยัง คันเว้าเรื่องมูลเจ้าคือหันข้างใส่ปานปิ้งปลาแต่บัดเนี่ย ก็เสียใจซั่นตั๊ว เสียใจจั่งใด ฉันกับลูกนั่นกับลูกคือกัน จะต้องปันให้คนเคิ่ง มันค่อยสิแม่นเด้อค่ะแม่ ลูกเป็นหยัง อันนั้นเขาลูกดีลูกงาม งามหม่องใด เฮ็ดทีวีอยู่ตั๊ว อันนี้มันลูกเน่าลูกเปื่อย เปื่อยหม่องใด เน่าหม่องใด แม่เอ้ย ฮ้ายก็ว่าดี ฮ้ายก็ว่าดี ผักชีก็ว่าผักบั่ว ขี้กัวก็ว่าทองคำ ดำว่าขาว ยาวว่าสั้น อันว่าตุ่น นุ่นว่าแอ่น แม่นบ่แม่น ดีบ่ดีก็ว่าดี เป็นหยังลูกเจ้าของย่องเอาบ่เป็นติค่ะแม่ ย่องหัวตับหัวปอด มันหยังมาลื่นความแม่ปานนี้ มันเฮ็ดให้แม่เสียหน้าเสียตา บ้านเมืองเพิ่นเว้าพื้นโคบโคบเด้อ ว่าลูกแม่ใหญ่เกษินีนั่น มันได้แม่มัน มันแล่นนำผู้บ่าว บ่ได้เงินพอแดงพุ้นตั๊ว เจ้าสิไปสาหยังตะคำ คนกระดอกกระเดี้ยแต่ค่ะแม่เอ้ย ผิดดำเทียเบียดำทีแล้ว ฉันบ่ได้ฆ่าคนตายเด้อล่ะค่ะแม่ คันฉันบ่ทุกข์บ่ยาก ฉันบ่มาขอเพิ่งพาบารมีเจ้าดอก หม่องฉันควรสิได้จะต้องได้ ฉันก็ต้องมีสิทธิ์คือกันตั๊วค่ะแม่ เจ้าสิสั่งจั่งใด เจ้าก็ต้องปันให้ฉันคือเก่าตั๊วค่ะแม่ มาเถียงเอาเปลี่ยนเนาะ อีม้วยแม่ โพดเนาะ บ่ให้เด้อ บัดนี้ บ่ได้อดซ้อนซ้ำ บ่ดีบ่ดีเนี่ย เจ็บใจดีจั่งแม่น เจ็บหัวใจพอปานโดนดอกไฟกินนะ นายผีเอื้อน จั่งตั้งดอกบ่เที่ยง แม่นางเอ้ย จั่งแม่นเอ็นเอียงเข้าฝ่าย ดอกผู้ไหว้ดอกสวงเส้นออกว่าอันนะ นี่จั่งแม่นเจ้าบ้านบ่ต่างเที่ยง ในของลูกสาวทั้งสองนาง บ่ลามเลลูกสาวน้อย ตอนนี้น้อจั่งว่าจันทาซอย พวกเอ้ยกวงสิลองสอน ยกเอาสิทธิน้อน้อออกอ้าง แถลงเว้าให้แม่ฟังนะ ว่าแม่เอ้ย เจ้าสิสังกะสังเจ้า ข้อยสิเน่ากะเชิญมินเด้อแม่เด้อ แต่ประเด็นของความจริงจะต้องรับรองอย่าไปเวียวนะ ลูกคนเดียวสิไล่เทียบ แต่มูลมังเจ้าต้องแบ่ง เจ้าสิปล่อย เจ้าสิแซง เจ้าสิเคียด เจ้าสิแค้น แต่มูลนั้นต้องแบ่งปันละ เพราะว่าตนข้อยนั้นกะแม่นลูกคือกัน อีแม่เอ้ย มันมีสิทธิ์ดอกเต็มตัว สิแบ่งเอาดอกมูลข้าวนะ แม่นว่าเจ้าสิบ่ให้ มันจำเป็นจะต้องแบ่ง เถิงจั่งใดก็แล้วแต่ ข้อยก็เป็นลูกเจ้า บ่เอาให้สิแม่นไหม เมื่อเอื้อยได้ ข้อยจะต้องได้ตามระเบียบของกฎหมาย ข้อยบ่ตายต้องมีสิทธิ์ โปรดคิดเอาดอกทางเจ้า ให้ข้อยขอ เอามูลมังจากเจ้านี้ หากฝ่ายเดียวสิเสียแม่ สังบ่เกิ่งดอกลูกดม สิจริงแท้ดอกแม่นเลียนดา เอา ซื่อว่าเสื้อสาดแปง ย้ายเปิ้นดอกนั้นควรอีแม่เอ้ย สิไปนวลแต่คนอา ผู้อื่นท่าต้องนวลบางนะ นางผู้เป็นดอกไหน้อย บ่มีหยังสำพอให้ สิไปล้นแต่ไหใหญ่ ตรงน้ำกันอยู่แต่แต่ เป็นหยังน้ำจังบ่มี พี่จันที่ได้นั่น ข้อยจะต้องกันได้นี่ จังถืกอย่างประเพณี อ้าว สิคุณมีแต่ทางเดียว บ่เกี่ยวไปสิคือบ่ ลูกกูน้ออีนั่น ลูกสาวน้อดอกอีนี่นะ ลูกสาวกูให้เกียรติหำ คำว่าพ่อดอกแม่นั่นดอกคือผมฝ่าดอกลูกล้วนนะ อ้าว เสียตั้งแต่ดอกผู้ผลสิเสียซื่อดอกผมหมด กลายเป็นผมทรยศ บอกขาดธรรมประการหันนะ อันเมตตากรุณามุทิตาอุเบกขานั้นเป็นข้อธรรมของผมฝ่าหรือบิดามารดา ผู้นำโลกกะโลกรวมนะ สิไปห่วง แต่ผู้ควรมันบ่เกินดอกผู้ข้าง บัดผิดอย่างดอกอย่างฝน บัดให้ยาย บัดสิหล่นให้น้อยบ่เต็มพอ ขอให้ทางมารดาจงอินต้องในคราวนี้นะ แสนเต็มที่ลูกสาวลายามจนมา ได้ตัวโศกอีแม่เอ้ย ตกวางข้าวเนาะเดือดร้อน สิไปส่วนเพิ่งผู้ใด แม่นางเอ้ย เมื่อสังใดต้องฮักใด มื้อนี้ฮักมื้อลุ่นสร้าง สิเอาหยังเป็นนิจจัง แม่นบ่มีดอกเมืองนี้นะ มื้อนี้ย้องว่าเขาดี อาบางเทื่อลุ่นผลกับเขาสั่งบัดบ่เว้าต่อ เจ้าสิห้ามดอกได้บ่ อาเทื่อเขาบ่รับเลี้ยง สิไปส่วนเพิ่งผู้ใด แหนงสู่แบ่งให้ข้อยไว้คนละครึ่งตามสิทธิอีแม่เอ้ย หาเทื่อผิดดอกกับเขา หรือว่ายามเขาสั่งจังค่อยไปดอกหาข้อยนะ แนวไอ้เขาจนเหมิดจ่อย ลูกสาวไปกินขี้ไก่ บัดว่าลูกสาวใหญ่นั้นสนุกจับใจใส่ ลูกสาวเล็กกอดก้อนกินนะ อ้าว แม่นถามเห็นผมเพิ่นกะคงบ่เห็นพร้อม หอมไม่หอมทั้งสองกำดอกสองฝ่าย อีแม่เอ้ย แนวผู้หนึ่งหิวแทบตาย ผู้หนึ่งกินจนอิ่มท้อง มันกะแย่ว่าผู้หิว เจ้าเฒ่าแล้วบ่แม่นนุ่นมากเหี่ยว อย่าได้เวินไปตามลม จงเป็นหินที่มันหนัก อย่าตื่นตากับคำยองนะ ขอจงตองดอกดูแม่ สงสารนางผู้เว้าต่อ แม่นางเอ้ย อย่าให้เป็นดอกไห้ใหญ่ร้อน ดอกไห้น้อย สิบ่เต็มนั่นละเด้อ อีแม่เอ้ย นั่นแหละนะ อีแม่เอ้ย อย่าสิเป็นอ้ายหลายเถาะ พี่กะลูก ปุ้นกะลูก ขอดใส่แต่ลูกสาวใหญ่คนเดียวหลาย เจ้าบ่ได้ตนสันติแม่ แหนงสุว่าปันคนเคิงตันตัว เจ้าฮักมื้อนี้มื้ออื่นเขาอาจสิซังเจ้าได้ หากเขาซังเจ้าแล้ว เจ้าสิไปสนเพิ่งไผ จันว่าปันให้จันจักเคิงจักกลางเนี่ย เป็นหยังกะแม่ จังใดจันก็สายเลือดของเจ้าตัวค่ะแม่จ๋า เว้าดีเนาะ เว้าเข้าเจ้าของดีเนาะ คันมันเป็นจังซี่เด้อ มันเคยบ่ มันเคยเห็นอกเห็นใจแม่กับเอื้อยบ่ เฮ้อ มันคือเว้าเอาแต่ตัวมันแท้ มันเหลือตนกูจักเทื่อบ่อันลูกนี่ เฮ้อ เจ้าสิว่าจังไหน เจ้าสิว่าฉันเหม็น เจ้าว่าฉันเน่า ฉันบ่เคยเกลียดพ่อนิดดอกแม่เอ้ย ฉันยอมรับเอาเบิด กูสู่อันกูสู่อย่างนั่นล่ะค่ะแม่ แต่ว่าสิทธิฉันต้องได้ มูลนั่นเจ้าต้องปันเด้อค่ะแม่ อันแม่นหยังน่ะ ขันดอกไม้อีหยัง เอากะขันดอกไม้ จันว่าสิมาสมมาคารวะเจ้าเนี่ยล่ะ ผิดด้ามเตี้ยเบี้ยด้ามตีไปแล้ว ลูกกะท้ายหายกะโทษให้ลูกให้เต้าแน่เถาะค่ะแม่จ๋า อย่าสิฟังแต่คำใหญ่จันทีหลายเถาะ เว้าจั่งเว้า สิมาขอขมาว่าเจ้าของผิด จ้า สำนึกแล้วว่าเจ้าของทำผิด อ่อนหลาบคาบหญ้าเบิดแล้ว สำนึกเบิดส่วนสุอย่างแล้วล่ะค่ะแม่จ๋า เหลือโตนสงสารฉันแน่ อ่อนฮอดหลาบคาบฮอดหญ้าพุ้นหรือ เอาเบิดสุอันสุอย่างแล้ว ขอให้แม่ลูกกะท้ายหายกะโทษให้ลูกให้เต้าค่ะแม่ จั่งใด โตก็เป็นลูกของแม่ ซั่นตั๊ว คันเจ้าฮู้จักสำนึก ฮู้จักมาขอขมาแม่ แม่ก็บ่ได้ว่าแนวใดดอก จันทาเอ้ย หล่า แต่ว่าเรื่องมูลมังสังขยาเด้อ แม่ได้ตกลงโอเค มอบให้ลูกสาวใหญ่เบิดแล้ว อีจันทีมันฮุบไปเบิดแล้ว เป็นชื่อเขาเรียบร้อยแล้ว แม่บ่มีสิทธิ์หยังดอก เอา เจ้าจั่งใดก็ว่าจั่งซั่นค่ะแม่ เจ้าสิปันเจ้าสิแบ่ง เจ้าก็คือบ่คิดเห็นหน้าลูกหน้าเต้าเนี่ยค่ะแม่จ๋า ให้ใหญ่เบิดแล้ว ฉันสิได้หม่องใด ว่ามันสิไปอยู่นำผัว ว่ามันสิบ่คืนมา ว่ามันได้ดี กูได้ยินข่าวว่าขี่รถตู้พุ้นตั๊วไปกับเขานะ อ้าว ก็ตอนมาฮับมันก็ขี่รถตู้นี่ล่ะ ตอนมามันได้โบกรถมาพุ้นล่ะค่ะแม่ โอ้โห เขาขี่ ถ้าใครแลกหน้าเอาซื่อๆ ต้นเนาะ เอา มันเฮ็ดจั่งใดได้แม่เอ้ย ผีตกป่าช้าบ่เผาก็ฝังนั่นตั๊ว คันบ่ทุกข์บ่ยาก ฉันก็บ่มารบกวนเจ้าดอกค่ะแม่เอ้ย ย้อนว่าฉันมาทวงสิทธิ ฉันก็เป็นลูกคือกัน บ่ให้น้อยก็ให้หลาย ฉันก็บ่ว่าดอกค่ะแม่ มื้อนี้ใหญ่ไปไสคือมีสิริ คันใหญ่บ่อยู่เจ้าก็ปานใดก็ดอกค่ะแม่ เอา สิมาโอนจั่งใด สิมาเว้าน้อยเว้าใหญ่หยัง บ่เห็นติผลย่างพึ่งบึ้งพึ่งบึ้งมาแล้ว บัดนี้ย้อนกล่าวถึงสาวจันทีอีกครั้งหนึ่ง แม่เอ้ย มามีมือหอนๆ ไปหาหม่องไว้ถ้าขายของมื้อแลง ไปเลาะเบิ่งเหี่ยแตกเหี่ยแตนมา มาฮอดเฮือนอีแม่แล้วเว้ากับไผเสียงพุ่มๆ อยู่เทิงเฮือน เอาแม่จ๋า เป็นก้าวแต่ลูกสาวก็ แม่จ๋า จ๋า แม่นหยัง เจ้าเว้ากับไผแม่ เทิงเฮือนแม่ เอา สิเว้ากับไผ ก็มีผู้เดียวท่อนตั๊ว ไผล่ะแม่ อันน้องสาวโตตอนมันแล่นแพ่แว่ขึ้นมานั่น อีหน้าพริกวิกนั่นน่ะ เห็นบ่นั่น อ้าว บัดว่าเหลียวเบิ่งหน้า ว่าแม่นผู้ใด เอาจันทา จันทาเอ้ย ว่ามึงตายไปแล้ว มันยังโง่โค้งตาวมาเนาะ จันทา ไปจั่งใดมาจั่งใดเอ้ย โอ้ย ฉันก็มาหาอีแม่นี่ล่ะยายเอ้ย ฉันก็คิดฮอดคิดถึงนี่ล่ะ คิดฮอดคิดถึงมาหาแล้ว คืออยู่โดนแท้ คือบ่กลับ คือบ่กลับ เอากลับจั่งใด มันบ่ทันได้ได้ สิกลับได้จั่งใด ได้หยัง ได้หยัง มาเอาหยัง มาขอหยัง อ้าว ฉันมามื้อนี้ว่าสิมาให้อีแม่มูลแปลงมูลมังสังขยา สมบัติสถานที่อีพ่อเฮ็ดไว้ปันให้คนเคิ่งซะตั๊วยาย ไปเรียนมูลมาทางใด สิมาขอเอามูลหาไว้แต่เมื่อเหิง เอากะอีพ่ออีแม่เฮาน่ะทั้งสองคนก็หาไว้ให้ลูกให้เต้า เจ้าก็เป็นยาย ฉันก็เป็นน้อง ก็มีสิทธินำกัน ก็ต้องได้คนเคิ่ง บ่แม่นติคะคุณพี่ จันทาเอ้ย เอื้อยสิขอบอกให้ตาแจ้งตาใสเด้อ ตอนนี้อีแม่แล้วบ่มีสิทธิ์ อีแม่แค่ผู้อาศัย ตอนนี้เจ้าบ้านเจ้าของบ้านหลังนี้ เจ้าบ้านหลังนี้ คือจันทีมงคลกุล คักแน่ มึงอย่าว่าแค่ผู้อาศัยเถาะ กูใจบ่ดีอีหล่า ฮะ จั่งใดก็ว่าจั่งซั่นค่ะคุณพี่ ผู้อาศัย เดี๋ยวนี้นั่น อีแม่มอบให้เจ้าเบิดแล้วติ แม่น เจ้าให้ลาวเบิดอีหลีติคะแม่ จะมาให้เหมิดเสี้ยงเหมิดเกลี้ยงกระด้อสุอันสุอย่างแท้พี่เอ้ย ก็มีลูกสาวหล่าผู้เดียวเนาะ เอาลูกสาวหล่าก็ฉันนั่นตั๊วค่ะแม่ เอาว่ามันตายตกน้ำตายหงายไว้แต่โดนแล้วตั๊ว โอ้ย เจ้าอย่าสิเว้าบาปจั่งใดตั๊วค่ะแม่เอ้ย คุณพี่ก็ดีคือกัน คันอีแม่ให้แล้ว เจ้าก็แบ่งโอนสิทธิให้ฉันจักเคิ่งจักกลาง พอสิได้หาอยู่หากินแน่ เป็นหยังกะยาย มูลพ่อมูลแม่ ให้ฉันพอได้ไปหาอยู่หากินนำผัวแน่ เป็นหยังกะคุณพี่ อีหล่าสิว่าจั่งใด จั่งว่าในตอนนี้นะ ในตอนนี้สิงห์เสือร้ายสิเผยลายอ้วนแข้วยิง เฮ็ดความจริงให้เป็นเท็จ เฮ็ดความถูกและต้องให้ผิดเพี้ยนออกจากเดิม เริ่มออกอาละวาดแล้วเสือซ่อนเล็บมาโดนนะ สิรู้ตนอย่าไปฝัน สิอ่อนนำอย่าไปเว้านะ หยังก็เอาอย่างเต็มที่ แข้วเล็บมีจะต้องควร ตกกะเถินว่าได้ กวนหยังกะกวนให้คุณ สิโสวุ่นนำทวีนะ คำว่าน้อง คำว่าพี่ คำว่าพี่สิเซางด เมื่อทำตัวเป็นคนโคตรสิซื่อตรงบ่มีได้นะ ไผสิสังเจิญสังข่อย จันทีนางผู้เป็นพี่ ฉันบ่ย้านดีดีสิเถียงโต้ดอกบ่ถอย จันทาเอ้ย มาทางใดไปทางนั้น จั่งใดเอื้อยก็บ่ให้ดอกจันทา ไผก็ว่าจั่งซั้น พี่กับน้องอย่าสิตัดขาดกันปานนั้น กินข้าวคำเดียวมันบ่อิ่มดอกค่ะคุณพี่ อีนี่บ่เคยมีพี่มีน้อง ลูกสาวหล่าก็อยู่นี่ ลูกกกอยู่นี่ จันทีผู้เดียว คนซื่อจันทามันตายไปแต่โดนแล้ว ละจันทาเอ้ย เดี๋ยวเบิ่งปากกูเนี่ย กูสิให้บ่ให้ อ้าว เจ้าสิให้หม่องใดว่ามาโลดกับพี่ ฉันสิจดไว้เดี๋ยวนี้ล่ะ ละจันทาเอ้ย ฉันบ่แคร์ ฉันบ่ให้ ฉันบ่สน ฉันบ่กระเลว ลิ้นมันสมบ่พันกันหงายเงือบลงหั่นเนาะ ภาษาเลือดก้อนเดียว แม่เพิ่นสาดถิ่มแล้ว ยังมีหน้าว่าอวยมาหานะ มาเบิ่งเด้อท่านเจ้าข้า มาเบิ่งคนหน้ามืน ไทบ้านสามหมอโนนท่านเอ้ย มาเบิ่งคนหน้าด้านหน้ามืน มาเถียงอามูนอามั่งจากเอื้อยจากแม่เด้อ มาเบิ่งเด้อ มาเบิ่งเด้อ ไล่หนีก็บ่หนี เจ้าก็จะแม่นปากเป็นเว้าเกี้ยงคักเนาะคุณพี่เอ้ย พี่กับน้องมาตัดกันบ่ขาดดอก อันใดก็ได้เจ้าก็อย่าว่า จะว่าฉันกระดอกกระเดี้ยอะไรต่อข่อยพี่ คือว่าจุ่มทั้งผัวสูรวยคักแท้ เขาบ่เลี้ยงสิปู่กับย่าสู คือว่ารวยแท้ จุ่มชมชัยภูมิ เขาบ่เบิ่งสูติ ก็ย้อนมันอึดมันอยาก มันทุกข์มันยากนี่ล่ะ ฉันค่อยแล่นมาขอมูลมังสังขยานำอีแม่น่ะ ก็คุณพี่ มาเบิ่งเด้อท่านเจ้าข้า มาเบิ่งคนหน้ามืนนะ มาเบิ่งดูนำกันนี่ละหญิงจอมด้านนะ ค่อยเป็นมาน ค่อยเป็นก้าง ค่อยเป็นหนาม ค่อยเป็นหอก บอกจั่งใดก็บ่หนี ไล่จั่งใดก็บ่ยอม แนวคนบ้านะ บ่ลงสั่นดอกน้ำนะ ศรัทธาเอ้ย โอ้ย นอ บ่ให้ บ่ให้ และบ่ให้ ได้ยินบ่ ฉันบ่เอาดอก บ่ให้และบ่ให้ ฉันสิเอาให้เอานะ ฉันบ่เอาดอก บ่ให้นะ แม่นมึงให้ตั้งแต่นี้จนฮอดเที่ยงคืนกะบ่ได้ จันทาเอ้ย เจ้าคือสิมาใจจืดใจดำกระดอกกระเดี้ย แต่คันว่าได้ผัวรวยแล้วจะแม่นเว้าใหญ่เนาะ บ่รวยจั่งใด จุ่มมงคลกุลขึ้นเรื่องรวยเทิงแม่นหมดเนี่ย เจ้าก็สิบ่พอปันพอแบ่งได้จักเคิ่งจักกลางติใหญ่เอ้ย ส่ำกะตายดิ้นตาย ฉันก็เอาดอก พอได้ไปสร้างอยู่สร้างกินในต่อคุณพี่ แม่ เอาจั่งซี้ ข่อยมีธุระ ข่อยสิไปหาหม่องตั้งขายของ เจ้าคุยกับมัน เว้ากับมัน ถ้าเจ้าให้เจ้าฟังข่อยไว้เด้อแม่เด้อ ถ้าเจ้าลักเจ้าลอยให้มัน ข่อยสิบ่เลี้ยงเจ้า จำข่อยไว้ มันสิไปหาหม่องขายของ เออ ข่อยสิไปหาหม่องขายของ ให้เห็นรถหมอลำแล่นมาเนี่ย มันสิไปหาหม่องม่วนอาหาร คือได้บุ เอาซั่นล่ะ ข่อยไปก่อนเด้อแม่เด้อ เอาไปล่ะเอ้ย โอ้ย จักสิว่าจั่งใดเนาะแม่ พุ้นกะลูก พี้กะลูก อีหล่า แม่ใหญ่จันทาลบไปแล้ว เจ้าสิว่าจั่งใดแม่ แม่ก็รู้ตนอยู่ เจ้าก็คิดเห็นสันเน็ต โอ้ อันจันบ่ทุกข์บ่ยาก จันบ่มาเพิ่งมาพาเจ้า ข่อยบ่มาให้เจ้าหนักอกหนักใจดอกค่ะแม่ เออ เอา แม่บ่ว่าดอก เจ้าก็มาขอขมาแม่แล้ว แม่ก็อโหสิกรรมให้ลูกให้เต้า แม่ก็รู้ตนอยู่ดอก ได้ทุกข์ได้ยากมา แม่ก็คิดรู้ตน เฮาก็มีนำกัน มีแต่สามคนส่ำนี้ เอา เอื้อยโตยจันทีมันไปธุระ แม่ก็สิพอมีแนวให้อยู่ แม่เสี่ยงไว้อยู่เด้อีหล่า เจ้าสิเอาหยังให้ฉันแน่ล่ะค่ะแม่ อันใดฉันก็บ่ว่าดอก ให้น้อยให้หลาย ว่าแต่เจ้าให้มันดีเบิดล่ะค่ะแม่ เป็นมูลมั่งของพ่อของแม่ ฉันก็สิได้ไปค้ำไปคูณหา ฉันมั่งฉันมี ฉันก็สิมาสมบุญสมคุณเจ้าคือเก่านั่นล่ะค่ะแม่จ๋า แม่เสี่ยงใบที่ไว้อยู่ใบหนึ่ง เอา มีอยู่ติค่ะแม่ ทางออกไปทางโคกโพธิ์ไซพุ้นน่ะ ป่าขี้หินแห่พุ้นน่ะ เอา อันใดก็ดีเบิดละ แม่สิมอบให้โตเด้อ โอ้ย เป็นจั่งบุญค่ะแม่จ๋า แล้วบัดที่นี่สิมอบให้อีกอันหนึ่ง อันใดให้อีกค่ะแม่ อันควายโตมันบ่ค่อยเบิ่งค่อยแล ควายตู้ขี้ตานั่น แม่สิมอบให้โตโตหนึ่ง ควายอีตู้ขี้ตา ควายเขาเหล่นั่นติค่ะแม่ นั่นล่ะ มันบ่ค่อยเบิ่งดอก อันโตอ้วนๆ มันเบิ่งดีอยู่ แม่เอ้ย เจ้าอันใดให้ฉันก็ดีใจเบิดนั่นล่ะค่ะแม่เอ้ย ถือว่าเป็นบุญเป็นคุณของลูกของเต้า แม่นจั่งใดก็ดีเบิดสู่อันกุสุอย่างนั่นล่ะค่ะแม่จ๋า เอาจั่งซี้เด้อ เอาจั่งใดค่ะแม่ คันได้ควายตู้ขี้ตาแล้ว โตอย่าพาจูงย่างออกไปทางหน้าบ้านเด้อ สิให้ฉันย่างจูงไปทางใด พุ้น ย่างออกไปทางพุ้น ทางหลังบ้าน ซอดออกพุ้น โอ้ ลัดท่งไปพุ้น ลัดท่งไปพุ้นนะ เอา บ่ยากดอกค่ะแม่เอ้ย คันเจ้าให้ฉันแล้วจั่งซี้ ฉันก็เล่าดีใจ ถือว่าเป็นบุญเป็นคุณเด้อแม่เด้อ ลูกที่ทำมาหากินให้มั่งให้มี ย้อนคุณพ่อคุณแม่แม่นให้เล็กให้น้อย อีฉันก็ดีใจ จั่งซั้นฉันสิลากลับคืนเมือบ้านเฮือนซานบ้านเก่าเด้อค่ะแม่จ๋า เอา ตั้งใจเฮ็ด ตั้งใจทำให้เจริญเจริญเด้ออีหล่าเอ้ย ตังสุตวา เมื่อสาวจันทาได้ฟังมารดากล่าวเช่นนั้นแล้ว ว่าให้ควายและที่นาที่ทำประโยชน์ไม่ได้เช่นนั้น นางก็พอใจตามคำมารดา ต่อมาไม่ว่าแต่อย่างใด จึงรีบจูงควายไปที่บ้านของสามี นางก็มีแต่ความสุขกายสบายใจ ก็มีนาการะครั้งนั้นแหละ บัดนี้ย้อนกล่าวถึงสาวจันทีอีกครั้งหนึ่ง หลังจากที่ไปหาหม่องขายของกลับมาแล้ว ยายเอ้ย แดดก็ฮ้อน หิวก็หิว ข้าวก็บ่ทันกิน มาฮอดเฮือนคือมิดซีรีแท้น้อ แม่นเฒ่าพร่ำม่ำเฮ็ดหยังอยู่น้อ เฮ้ย แม่นอนหลับ คุณแม่จ๋า พอเห็นหน้าของลูกสาวคงจะได้หม่องขายของแล้ว อีหล่า มึงได้หม่องขายของแล้วติลูก ได้อยู่แม่ ได้อยู่แม่จ๋า ได้ไต้ฮ่มสามสา ฮ่มดีดีแม่ โอ้ย มึงระวังงาสามสาหักลงหั่นเด้อ แฮงลมอยู่ เจ้ากินข้าวไปแม่ กินแล้ว เอาแม่ อันใด ข้อยย่างผ่านคอกควายเมื่อกี้ คือบ่เห็นแม่ เอา บ่เห็นหยัง ควายตู้ขี้ตาแม่ เจ้าเอาไปไส ไปล่ามไสแม่ เอากะซ่างหัวมันตัว อันควายตู้ขี้ตานั่น เบิ่งตัวมันอ้วนมันผีพุ้นน่ะอีหล่า เอาแม่ ตะเก่าเนี่ยมันจอด มันนี่ผูกอยู่นี่ไปไส กะซ่างหัวมันเถาะ สงสัยมันสิหลุดไปกินหญ้า อันจะกะซ่างบ่ได้แม่ ข้อยต้องฮู้เรื่องก่อน เอา บ่ยอมติเว้าอยู่เนี่ย บ่ ต้องฮู้ให้ได้แม่ แม่ส้นซุมนั่งอยู่นี่ให้ข้อยบอกบ่ ฟ้าวบอกแม่ มันสิบ่าย 2 แล้วแม่ เฮ้ย จะแม่นคักแม่นแน่เนาะ เอาจั่งซี้เด้อ จ้า แม่มอบให้น้องสาวโตหมด จะมอบหยังแน่แม่ นาขี้หินแห่ ควายตู้ขี้ตา ควายตู้ขี้ตา เงินอีก 5,000 เงินผู้เฒ่า อันเงิน 5,000 นี่จะมาแต่ไสแม่ กูเสี่ยงไว้ซื้อเลขลูกมา กูได้ให้ลูกซ้ำ เสี่ยงไว้ บัดนั้นตั๋วข่อยบอกข่อยว่าบ่มีเงิน เอา กะธรรมดาละ หามันจำเป็นได้ใช้ เว้าจั่งเว้านี่เจ้าให้จันทาแม่นบ่แม่ ดูตัวน้อง มันทุกข์มันยากตัวลูกเอ้ย เจ้าลักให้ตั๋วคันวาจั่งซั้น บ่ได้ลักให้ เอาจั่งซี้แม่เอ๋ย ข่อยบ่เว้าโดน ในเมื่อว่าเจ้าให้มันไปแล้ว ให้เจ้านี่ลงเฮือนไปนำเอากลับคืนมา เอา คือซ่างว่าจั่งซั้นลูกเอ้ย ถ้าเจ้าบ่ไปนำเอากลับคืนมา ให้เจ้าหนีจากเฮือนข่อยแม่ สิให้แม่หนีจากเฮือนพุ้นหรือ หนีตั๋ว เจ้าฮู้บ่ว่าเฮือนไผนี่ เฮือนข่อย ซื่อข่อยกับผัวข่อยเด้ เจ้าบ่มี เจ้าผู้แค่ผู้อาศัยแม่ ปันให้อยู่นั่นล่ะ อีแย่มันให้ข่อยใหญ่ เจ้าตั๋วตั๋วนี่ เจ้าบ่เฮ็ดตามคำเจ้าเว้า บัดนั้นคือว่าสิบ่ให้มันจักอย่าง บัดฮอดมื้อมาลักให้ว่านี่แหม นี่แหมมันดาแก้วนา แนวเทวังผู้ฟ้าปน เว้าแล้วน้ำตามา โอ้ย คิดไปมา โพดอ่อนซ้อน เมื่อได้ยินลูกเว้า หลอดแสนเศร้าเก่ามองนา เคยเห็นบ่พวกพี่น้อง ลูกด่าแม่พอปานเมือง ตีราคาของมารดา ส่ำกับต้มดอกเล่นเน่านา โอ้ย เถื่อเขาวางดอกเล่ถิ่มนา พอปานแกงที่บูดเน่า เว้ากับแม่บ่ม่วนแม่ง แข็งฮ้ายยิ่งกว่าหินนา ผู้เป็นแม่แทบเท้าสิ้น ไปเลย บ่ต้องมาฮ้องมาไห้อยู่นี่ นำไปเอามาเดี๋ยวนี้ นี่ โอ้ย มึงอย่าจาดกูหลาย กูแฮงเป็นโรคหัวใจอยู่ ลูกแม่เอ้ย แฮงฮักมันบัดแฮงฮ้าย บัดยามพังบัดเติมยันนา ความพอดีมนุษย์นั้นแม่นมันอยู่ไว้ตรงไหนเด้อน้อง มาอุกใจแท้น้อจัน ถืกลูกสาวสลัดถิ่มนา ปากเคยหัวบ่ได้ยิ้ม ใจเคยบานบ่ได้ซื่น คันว่าข่อยบ่ดีก็ไปอยู่นำลูกสาวหล่าเจ้าพุ้น นำทางไถนาไถนาตากแดดไปพุ้น บ่เคยก้มบ่เคยคืน บ่เคยล้มก็ได้ล้ม บ่โดนต้มบัดเปื่อยพัง เหนื่อยใจเด้ อย่าสิมาเหนื่อยใจอยู่นี่ มันสิมาตายใจเฮียนข่อย ฟ้าวหนีไป คันบ่ไปนำบ่มากันหนี จั่งแม่นจุกดอกสังมา ปานมาคังมันคาคอ โอ้ย ล้มใส่เฮียนกูตายซะ ปานบักยอคาฟัน มากกระเดามันคาลิ้น จันที่อ้ายจั่งแม่นสิ้นแม่นี่น้อย ก้อยหัวเดียวซ้ำบัดเหี่ยว หวังเพิ่งพิงลูกสาวเดียว เถือกมันก็ดอกเหตุเรื่อง หาก็ดอกไล่นี้ จันที่อ้ายตั้งแต่เขาก่อนกี่ลูกคือว่าสิเพี้ยนผาก หากมันดาเสมอพร้อม บ่คมเงยตกดอย เรื่องนี้ยังแหละ ขอเด็กมาสู่ย่างแล้วแม่ สิเบิ่งหอย สิเบิ่งสวลา สิรู้ตน สิเลี้ยงแม่ ยากปานใดกะสิบุก ทุกข์ปานใดกะสิแล แย่ปานใดกะสิค้ำ ตายแล้วสิจีเผาเนอ คำลูกเว้าตั้งแต่เขา สั่งให้เนาดอกเป็นนอน บ่อาวรณ์ความหลัง สั่งให้หนีดอกเฮือนเยา นะ เจ้าเอาผัวดอกเป็นนา เอามารดาเป็นเกิบใส่ โอ้ย ข่อยนอนนำผัว ข่อยก็ต้องเชื่อผัวข่อยต่อแม่ ข่อยบ่ได้นอนนำจ้า ฟ้าวหนี มาไห้ยังนี่ แดดเป็นฮ้อน โอ้ย คิดอยากถูกะสิไถ คิดอยากเหยียบกะสิย่ำ บ่เห็นฮู้ดอกหอมคุณนะ จันที่เอ้ย จั่งแม่นบุญแม่นี่น้อย บ่พอเครื่องดอกหยิบมือ ลูกบ่ถือ ลูกบ่นับ บังคับปานดอกคนใส่ เหลือแฮงแม่หวังฝากผีดอกฝากไข่ ฝากชีวิตไก่ใจ แม่นี่ไว้กับลูกอ่อน ฝากกระดูกฝากกาง บุญสร้างให้ทรงหามเนอ เลยบ่เป็นดอกจังว่า เป็นจังว่าคือใจนึก เจ้าเลยเป็นข้าศึก คอยราวีดอกมารดา ซ้ำแม่เป็นดอกคนหาย เสียดายเด้ เสียดายของ เสียดายเขา เสียดายนมน้ำเลือดกูเด้น้อ เสียดายพื้นดอกเพ็ญผ้า ที่หาให้ลูกนุ่งทรงนะ เหลือแฮงจงดอกใจเลี้ยง หวังกินแฮงน้ำลูกอ่อน โดนเถื่อนางออกว่าร้อนดอกสาแล้วนะ ลูกปล่อยวางนั่นละนางนะ เด่นโอ โอ้ย นั่นแล้ว คุณโยมเอ๋ย บ่อยากหนีไปนา เวลาหากมาหลาย บ่อยากไกลจากพี่น้อง เวลานั้นหากด่วนมา คันเจ้ากายไปกำทั้งวัดกองศรีบ้านหมู่นาง ให้ไปแวะแน่เด้อ คงมีข้าวและน้ำพอสิให้อยู่กิน อย่าสิเลยลืมถิ่มพงพันธุ์พี่น้องเก่า อย่าสิละเผ่าเสื้อหนีไปย่องผู้อื่นดี นิทานธรรมเรื่องนี้ แม่ใหญ่เกศินีฮักลูกบ่ท่อกัน ใหญ่เอ้ย อันนี้ล่ะเพิ่นว่าผู้เป็นพ่อเป็นแม่ต้องก้ำเกิ่งในใหญ่ ที่สำคัญ อย่าสิหูเบา อย่าสิเชื่อแต่ฝ่ายเดียว ฉะนั้นแล้วนิทานธรรมเรื่องนี้ หลังจากที่แม่ใหญ่เกศินี ถืกลูกสาวใหญ่ไล่หนี เขาล่อเอามูลเหมิด ลูกสาวน้อยบ่ได้มูลจักชิ้น ให้ควายขี้ตา ให้นาขี้เหี่ยเขาไป สาวจันทีก็ไปนำเอาคืนคือเก่าใหญ่ ในที่สุดบ่ได้หยังจักอย่าง แม่ใหญ่เกษินีถืกลูกสาวใหญ่ไล่หนี กระเซอะกระเซิงไปขอส่วนลูกสาวน้อย ลูกสาวน้อยนี่เป็นคนที่กตัญญู แม่นแม่บ่ให้หยังจักอย่าง แต่ว่าบุญคุณของแม่ของพ่อสาวจันทา บูชาเช้าบูชาแลง แม่นแม่บ่ให้หยังก็บ่เคยเคียดให้แม่เลย แม่เอ้ย จะแม่นเป็นคนดี ในที่สุดด้วยความขยันเทิงเมียเทิงผัว สาวจันทาก็ร่ำรวยขึ้นมา ที่สำคัญคือความกตัญญู เพิ่นว่าความกตัญญูนี่ล่ะเฮ็ดให้คนมั่งคนมีใหญ่ เพิ่นว่าลืมหยังก็ลืมได้ แต่อย่าลืมบุญคุณพ่อแม่เนาะ อย่าเอาตัวอย่างสาวจันทีเด้อใหญ่เด้อ สุดท้ายสาวจันทีบ่มีฮอดหม่องสิอยู่ใหญ่เอ้ย ขายกินเล่นกับผัวเหมิด ผัวพาเล่นพากินบ่มีแป้นหม่องสิอยู่ เอานิทานธรรมเรื่องนี้ก็จบลงใหญ่ เทศน์ตามระยะเวลา ทั้งท่านนายกเพิ่นให้ส่ำนี้เนาะใหญ่เนาะ เอาไว้โอกาสหน้า ฝากติดตามในยูทูบได้เด้อใหญ่เด้อ เรื่องนี้อัดแล้วก็มี ไหใหญ่ล้นไหน้อยบ่เต็ม หลายต่อหลายเรื่องใหญ่ นางหมาขาว ผู้ฮักกินหนังผู้ซังกินดูก หลายต่อหลายเรื่องเนาะใหญ่เนาะ ในยูทูบ เอาบัดนี้เจ้าภาพเข้ามาเด้อ ทั้งท่านนายกอุ่นเรือน หรือว่าท่าน ผอ. หรือว่าญาติพี่น้อง เข้ามาตุ้มมาโฮม บัดสุดท้ายสิให้ทางพระอาจารย์พนมรัตน์ เชิญดวงวิญญาณของคุณพ่อสุพรรณสามหมอ ขึ้นสวรรค์ชั้นฟ้านำเจ้าพ่อพระอินทร์ เอาพร้อมเนาะ บัดนี้เนาะ ส่งบุญส่งกุศลนำกันเด้อ บัดนี้นะ ความเกิดตายวนเวียนว่าย ดินถมกายเนื้อสิเน่า คนของเฮาเกิดขึ้นมาบ่ตายหนุ่มก็ตายเฒ่า บ่ตายเหงาก็ตายพราก ไกลจากกันหนอ กันผู้ละกรรม แสนสิเอิ้นก็บ่เอละ ตายอีหลีเอ้ย บ่คือกันกับตายเล่นดังหมู่เช่นละครหนังดอกพ่อเอ้ยดอกแม่เอ้ย สะเอียงเขาแสดงเฮ็ดให้สมแต่ในเรื่อง เพียงเป็นบทละครเล่นละ บทละครแสดงตามหน้าที่ โอ้ยเด้อน้อ บัดว่าตายดอกอีหลี แสดงเอากะบ่ได้ คันตายแล้วกะเน่าเมละ ยกตัวอย่างในมื้อนี้คือคุณพ่อสุพรรณสามหมอ ข้อยนี่นาผู้ที่ตายดอกไปแล้ว คันได้ยินน้อเสียงเอิ้น เสียงเพิ่น เสียงเพิ่น เพิ่นเอิ้นหาเจ้าย้อนวอน พ่อสุพรรณสามหมอเอ้ย เชิญมาเด้อ เชิญมาบ้านของเจ้าก่อน ร้อนเจ้าตายดอกจากแล้ว แม่นไปแท้ว่าอยู่ไส หากว่าดวงวิญญาณพ่อสุพรรณสามหมอมาบ่ได้ ให้แทนซองดอกลงมาให้แน่เด้อ ให้พ่อมาดอกรองรับเอาส่วนบุญในวันนี้ มื้อนี้น้อนางวาดนายสุข นางปริญญานายสุนทร นายตานีคุณครูอนุสรา นายวิชาญแล้วกะนางพจมาน นางสัจจา คุณครูจินตนา นางสาวบุษยา ท่าน ผอ. อารัน อดีตนายกบุญเรือน สามหมอ พันตำรวจโทประดุงศักดิ์ นางจิราภา พร้อมทนายภาสวัสดิ์ ด็อกเตอร์จุฬาภรณ์ แล้วกะท่านพิเศษดิเรก นางอุไรพร พร้อมลูกหลานญาติพี่น้องละเพิ่นได้ลงทุนสร้างพระราชโยใส่เอาเครื่องตามไฟประกาศกองดอกจาร้องได้กล่าววาน ในมื้อนี้ผู้เป็นลูกผู้เป็นหลาน ได้มนต์พระดอกดังบ้านมาชี้แจงแสดงบทโอสถธรรมขนานดีเอกโทขนานดำ ลูกและหลานญาติพี่น้องนะทุกทุกคนเพิ่นได้ลงทุนสร้างพระราชโยใส่เอาเครื่องตามไฟประกาศกองจาร้องได้กล่าววานนะว่ามาเด้อ พ่อสุพรรณเอ้ย ให้เจ้ามาเนาะกินข้าว มาเอาบุญอันยิ่งใหญ่เด้อพ่อเด้อ มาเบิ่งญาติทั้งไกล ทั้งพี่น้องดอกรวมบ้านตำท่านสร้างอุทิศหา ดวงวิญญาณของคุณพ่อสุพรรณสามหมอกำลังพายกายหัวยานมาไว้ไว้ มีผู้ใดเห็นไปดอกพี่น้อง คันมองแล้วกะเปล่าได้ คันบ่เห็นว่านั้นให้ผู้เป็นลูกผู้เป็นหลานได้หาเอาฝ่าย พร้อมทั้งจัตุเนาะปัจจัยไว้ถ้าผูกเด้อพ่อเด้อเด้อแม่เด้อ ส่งเอาดวงวิญญาณของคุณพ่อสุพรรณสามหมอนี่ล่ะนะ ขึ้นสวรรค์ชั้นฟ้าดอกน้ำเจ้าพ่อไปละ ทานคน 10 ทานคน 5 ตามศรัทธาก็ได้กะบ่ว่า ตามศรัทธาเนาะหมู่เจ้ากะยมเฒ่าสิแต่งทานว่ามาเด้อ เอาลูกผูกแขนเด้อบัดนี้เด้อ ถือว่าเป็นการผูกส่งดวงวิญญาณ มี 5 มี 10 กินไปแหน่ทานไปนำ ซื้อทางสวรรค์ให้เราพร้อม แนวมื้อนี้ตามศรัทธาเท่าใดก็บ่ว่า ตามศรัทธาหมู่เจ้ากะยมเฒ่าสิส่งทาง ว่ามาเด้อ พ่อสุพรรณสามหมอก้อยนี่เอ้ย ให้เจ้ามาเนาะกินข้าว มาเอาบุญอันยิ่งใหญ่เด้อพ่อเด้อ มาเบิ่งญาติทั้งไกล ทั้งพี่น้องดอกรวมบ้านตำท่านสร้างอุทิศหา คันบ้านอื่นเปิ้นบ่เอิ้น อย่าได้แวะให้เสียการเด้อพ่อเด้อ คันบ้านอื่นเปิ้นบ่ขาน อย่าได้แวะให้เสียเที่ยว ลูกหลานน้องไผกะกลมเกี่ยวตั้งหน้าต่อ มาอยากเห็นหลายเด้อน้อง มาอยากพบหลายกะดอ แต่เจ้าตายดอกจากแล้ว แม่นไปแท้ว่าอยู่ไส จั่งว่าสาธุ สาธุ สาธุเด้อ สาธุเด้อ เทพทานผู้ตอนไทย ผู้เทพดอกตาใส คันได้ยินเสียงอาตมานี่กาวอนคันวันเอิ้นนะ เชิญไปเอิ้นไปเอิ้น ดวงวิญญาณ พ่อสุพรรณสามหมอไม้เนี่ย เอาสิอยู่ปากคันแลแล อยู่แก่ใดกะตามสร้าง คันได้ยินเสียงกล่าวอ้าง มาเอาท่อนว่าส่วนบัวละว่า มาเด้อ ว่ามาเด้อ พ่อสุพรรณสามหมอข้อยนี่เอ่ยนะ ให้เจ้ามารับดอกเอาผ้า พร้อมทั้งเครื่องทรงสะหลอนเด้อพ่อเด้อ มีทั้งหมอนดอกทั้งไหมดอกเครื่องทรงของใส่ มีจตุปัจจัยพร้อม ลูกหลานน้อย่อมเสียจริงมินลินมารับพรรับศีลมาเอากองบุญกุศลกาดวันนี้กันสาแล้วอย่าอยู่รนละ ขอกุศลผลบุญที่โยมทำในครั้งนี้จงเป็นบารมีตอบสนอง ให้ถึงดวงจิตวิญญาณของคุณพ่อสุพรรณสามหมอผู้คอยคอง มีพระสงฆ์ที่รับรอง ให้ถึงเมือดวงวิญญาณคุณพ่อสุพรรณสามหมอข้อยนี่นานนะ ได้มารับเอากุศลอนุโมทนาทานสิเต้าขึ้นสวรรค์ฟ้า ก่อนว่าดวงวิญญาณเราสิไปไกลนา ขออักลาเนาะเอิ้นสอง โอ้ย สิเอิ้นสั่งลูกดอแลเต้ากันหลานน้อยกูสู่คนนะ ว่าคำเอิ ว่าคำเอ้ย พ่อได้ตายดอกไปแล้ว คันเป็นห่วงดอกเหลือหลาย ตายเป็นผีกะนิงน้ำ ห่วงหลายเดน้ำซุมเจ้า ยับเข้ามา มานี่ พ่อสิเอิ้นบอกสร้าง ยับมานั่งใกล้ๆ พ่อสิจะเอิ้นว่าสั่งความ ว่าคำเอ้ย พ่อได้ตายไปแล้ว ลูกๆ หลานๆ ทุกคน อย่าเป็นสองขาดตองเด้อล่ะเด้อ ลูกทุกคนหลานทุกคนให้ปองดอง คันเกี่ยวมันดอกกันไว้ก็พอยังดะ ลูกทุกคนหลานทุกคนจงก่อตั้งดูแลกันอย่าถิ่มปล่อย ลูกผู้ใหญ่ก็ให้เบิ่งกันผู้น้องอย่าปาถิ่มให้เบิ่งกันดะ ว่าคำเอ้ย พี่กายฮักน้อง น้องไก่ฮักพี่ ไอ้เว้าของปองดองกันเด้อล่ะเด้อ สามัคคีกลมเกี่ยวกันอย่าด่ากันกวนไทบ้าน คนสินินทาพื้นบัดพ่อตายดอกบ่อยู่ ตูรวยพ่อได้ตายจากแล้วให้ลูกแก้วดอกเบิ่งกันให้ฮักกันเด้อล่ะเด้อดะ วัดเอ้ย ปริญญา วิจารณ์บุษยา เอ้ย เบิ่งกันเด้อลูกหลา ฮักกันเด้อ ผู้ใดมี ผู้ใดทุกข์ให้เบิ่งกันเด้อเท้า ให้กิเลนข้าวพ่อกับแม่เลี้ยงลูกมาเตียสิใหญ่ บาดพ่อตายจากไป เบิ่งน้องเด้อ ฮักกันเด้อน้อลูกแก้ว พ่อตายแล้วบ่อยู่นำ เบิ่งกันเด้อลูกหลาเอ้ย พ่อได้ตายจากแล้ว ลูกทุกคนอย่าเป็นสองขาดตองเด้อหลาเด้อ ลูกทุกคนให้ปองดองกันเกี่ยวมันกันไว้ก็พอยัง ลูกทุกคนจงก่อตั้งดูแลกันอย่าถิ่มปล่อย ลูกผู้ใหญ่ก็ให้เบิ่งผู้น้องอย่าปะถิ่มให้ฮักกัน พี่ไก่ฮักน้อง น้องไก่ฮักพี่ ให้เว้าของปองดองกันเด้อหลาเด้อ สามัคคีกลมเกี่ยวกันอย่าด่ากันกวนไทบ้าน คนสินินทาพื้นยามพ่อตายดอกบ่อยู่ ตูรวยเอ้ย พ่อได้ตายจากแล้ว ให้ลูกแก้วดอกเบิ่งกันฮักกัน แพงกันเด้อหลาเด้อ ผู้ใดมีผู้ใดทุกข์ให้เบิ่งกันเด้อเท้า ให้กินเอ็นข้าวพ่อกับแม่เลี้ยงลูกมาเตียสิใหญ่ บัดพ่อตายจากไปเบิ่งน้องเด้อ ฮักพี่เด้อลูกหลา พ่อตายแล้วบ่อยู่นำเด้อหลาเอ้ย เจือเอาเด้อน้อลูกหลา คำอำลาบัดสุดท้ายพ่อเอิ้น สร้าง ลูกหลานทุกคนเอ๋ย ในมื้อนี้พอนี้ดีดอกใจจาง ได้รับของกุศลดอกส่วนนี้สิสู่ขึ้นสู่สวรรค์ นับตั้งแต่มื้อนี้พอสิจากหมู่เจ้าส่ำโปมือ จากมือส่ำกิ่งก้อย จากมือเล็กคันมือน้อย คันไปแล้วได้เป่าสวน คันคิดฮอดพ่อนั้นให้มอง ดูดอกรูปถ่าย เด้อคำเด้อ มีความหมายแท้ๆ ไปหน้าเจ้าอย่าลืม จื่อเอาเด้อเนาะลูกหลา คำว่าสายเลือดข้นกว่าน้ำ คำนี้เจ้าอย่าลืมเด้อหล่าเด้อ ในมื้อนี้พ่อนี่แสนปลาบปลื้ม ทุกสิ่งอย่างดีใจหมด เศร้าละกันลันทดกะบ่มีดอกพ่อน้อย เอาละโยมพ่อดอกโยมแม่ ถึงเวลากันแล้วละ ดวงวิญญาณของคุณพ่อสุพรรณสามหมอนี่ละนา ได้มารับเอากุศลอนุโมทนาทาน สั่งลูกหลานสิต่าวคืนสวรรค์ฟ้า คันมีผู้มีตะไลเตรียมไว้จุดสะดือ ให้จุดส่องดวงวิญญาณสิต่าวโค้งคืนฟ้าสู่สวรรค์ คันบ่มีว่านั้นให้ตีฆ้องว่าส่งเอา จั่งว่าสาธุ สาธุ สาธุเด้อ คันเสียงผู้เสียงตะไลเสียงฆ้องเป็นสัญญาณบอกเหตุ ส่งเอาดวงวิญญาณของคุณพ่อสุพรรณสามหมอนี่ละนา ขึ้นสวรรค์ชั้นฟ้า กะนำเจ้าพ่อพระอินทร์ มุมจะบั้นท้ายแล้ว อันเป็นว่านิทานจบแม่ใหญ่เอ๋ย ไว้พบกันในนิทาน ถ้ามีบุญคันมีงานคราวหน้า จั่งไปนิมนต์อาตมาทั้งสามมาแสดงอีกเทื่อใหม่ เด้อโยมพ่อเด้อโยมแม่ ในมื้อนี้ขอลาไลจากญาติโยมพี่น้อง คันไปแล้วให้อยู่ดี ให้โยมพ่อดอกโยมแม่นั่งอยู่นี่ มีตั้งแต่ดอกความสุข ชื่อว่าโรคาทุกข์กะอย่าสะมีมาใกล้ ชื่อว่าความเป็นไข้หวัดไอภัยพยาธิ อย่าสิมาเบียดท้องศรัทธาเจ้าให้อยู่ดี คันโยมพ่อโยมแม่ทานไปแล้วจั่งสี่ บาทหนึ่งให้ไหลคืนเป็น 10 ผู้มาทาน 20 ให้หลั่งคืนเป็น 100 นะ ผู้มาทานเป็นร้อยให้ไหลคืนเป็นแสนล้านโกฏิเด้อพ่อเด้อ เด้อแม่เด้อ โทษอย่าพานมันอย่าต้องศรัทธาเจ้าให้อยู่ดีนะ คันโยมพ่อโยมแม่ทานไปแล้วจั่งสี่ กะเบี้ยบาทเหรียญสตังค์ค่อยสมโนนึกกะดังใจหมายแมง มื้อแลงเด้อ เบิ่งหมอลำแล้วแล้ว คันแม่นกลับไปนอนอยู่ในบ้าน ขอให้ฝันเห็นเลขรัฐบาล 1 เมษาให้มาเข้า ในความฝันสีเด่นๆ เด้อพ่อเด้อ เด้อแม่เด้อ เห็นเป็นโตโค้งโยง เห็นเป็นโตโค้งโยง คันถืกแล้วเอาใบแบงค์ยัดเสียนอน สู่คู่สู่คนพุ้นเด้อ พ่อใหญ่แม่ใหญ่เอ๋ยนะ ทานโลดเด้อพ่อเด้อ ทานโลดเด้อแม่เด้อ คันเจ้าทานวันนี้ วันนี้ทานไปสิหายโศก เจ้าสิได้มีโชค เงินหมื่นเงินแสน ชื่อว่าความขาดแคลนก็บ่มีคือหมู่ มวลพยาธิกะแม่นในหมู่ในเนื้อในกาย ก็สิห่างสิหาย ไปหายสวง การกินทานก็บ่ต้องเป็นห่วง สิเบิดน้อยเบิดหลาย เฮาบ่แม่นคุณนายผู้ละบาท 2 บาท สาธุเด้อ ที่ทานเนาะเหรียญ 5 ให้งูมาเป็นใบยี่ ผู้ที่ทานใบยี่ เกิดมีฮอด 100 ให้เงินเจ้าแก่นกระเป๋า อย่าได้ทุกข์อย่าได้เศร้า ให้มีแต่ดอกความสุข ชื่อว่าโรคาทุกข์กะอย่าสะมีมาใกล้ ชื่อว่าความเป็นไข้หวัดไอภัยพยาธิ อย่าสิมาเบียดท้องศรัทธาเจ้าให้อยู่ดี งวดสิมาว่านี้ถืกลอตเตอรี่รางวัลที่ 1 เด้อพ่อเด้อ เด้อแม่เด้อ อ้าว ผู้ฟังเสียงฟังสำเนียงเจ้าหัวล้านทั้งสามองค์ได้กล่าวพานิทาน อวสานลงไว้เทศนาไว้นี่ก่อน ก็สิขอพักผ่อนไว้แต่เพียงแค่นี้ดอกหลานลาสิสั่งลา สวงสะดือ ผู้เมาเหล้า เศร้าสะดือ ผู้ไข้ป่วย งวดสิมาถืกสะดือ ผู้มักซื้อเลข มักซื้อหวย รวยสะดือ ผู้ทำทานเอามื้อนี้ลาลาแล้ว ให้อยู่ดีสุขีมาละ ขอสู่คนนั้นละเด้อ สาธุ งสุโขสุคนเด้อนอนนั่นแล้ว เทศนาวสานนี้ยุติลงปงพระสัทธรรมเทศนา อาตมาภาพขออ้างอิงสิ่งศักดิ์สิทธิ์ในสากลพิภพ มีรุกขเทวดา ภูมิเทวดา อากาสเทวดา เทพเจ้าเหล่าเทวา พระภูมิเจ้าที่ แม่ธรณี จรินทร์ พระอินทร์เจ้าฟ้า จงมาโมทนาทานสาธุการบอกแก่ดวงจิตวิญญาณของคุณพ่อสุพรรณสามหมอ ให้ได้มารับอนุโมทนาทานในกองบุญกองกุศล ถ้าดวงจิตวิญญาณแก้วของคุณพ่อสุพรรณสามหมอตกทุกข์ให้พ้นจากทุกข์ ถ้าถึงสุขแล้ว ให้สุขยิ่งๆ ขึ้นไปตามเจตนาหมายที่ท่านเจ้าภาพได้กระทำ ณ เวลาวันนี้ทุกประการด้วยเถิด อีกประการหนึ่ง ขออำนวยอวยชัยให้บรรดาสาธุชนญาติโยมทั้งหลาย จงเป็นผู้มีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติทุกท่านทุกคนเทอญ เคราะห์วันก็ขอให้เคลื่อน เคราะห์เดือนก็ขอให้คลาย เคราะห์ร้ายก็ขอให้กลายเป็นดี นิพพานะปัจจโย โหตุ สุขีสุขัง สตังมีชัย ให้ร่ำร่ำรวยรวย สุขภาพแข็งแรงทุกท่านทุกคนเทอญ ดังชี้แจงแสดงพระสัทธรรมเทศนามา ก็สมควรแก่เวลายุติลงปงพระสัทธรรมเทศนา เอวังก็มีด้วยประการฉะนี้แล